หกเจ๊า วันนี้เฮาไปเจ๊าตี้สี่ละ ก็เหลือแถมหกเจ๊า หกคืน ศรัทธาญาติโยมก็ปากั๋นไปเน่อ ปากั๋นไปใส่บาตรญาติปกกั๋น ปากั๋นมีข้าวสารอาหารแห้ง ใผบ่มีก็ไปปู๋จาเอา ใผจะตานขันข้าว ใผจะปู๋จาข้าวสาร ปู๋จาเปิ้นมีเผียวขันบายศรี ผู้ศรัทธาญาติโยม ใผจะไปปู๋จาขันบายศรี เปื้อเอาไปไหว้พระเจ้าหลวงพ่อพระเจ้าตันใจ๋ โอ้ อาตมาก็ไป เปิ้นพิธีกรรมเปิ้นเนาะ ก็เปิ้นจะเสร็จได้ก็ 9 โมง 9 โมงเนาะ วันนี้ก็จะเป๋นญาติตึงวันนะ ศรัทธาญาติโยมก็ฟังก๋านถ่ายทอด เปิ้นถ่ายทอดเสียงประจ๋ำตึงกู้วัน ก็เดี๋ยวจบรายก๋านอาตมาภาพเปิ้นก็จะถ่ายทอดละ ถ่ายทอดพระสงฆ์เจ้าทำวัตรสวดมนต์ เปิ้นก็มีเตสน์ตวยหยังตวยเนาะ แถมบ่กี่วันแล้วศรัทธาญาติโยม แถมบ่กี่วัน แถม 10 กว่าวันละ แถม 15 16 วัน ก็จะเถิงเทศกาล ปี๋เก่าผ่านไป ปี๋ใหม่จะเข้ามา นั่นก็คือปี๋กระต่าย ปี๋เถาะ ปี๋กระต่ายจะเมือแล้ว กระต่ายจะเข้าป่าแล้ว งูทอง ปี๋นี้ ปี๋หน้านี่นะ ปี๋งูทอง หรือว่ามังกรทอง เป๋นปี๋งูใหญ่เน่อ งูทองจะเข้ามาแหมแล้ว กระต่ายจะไป งูจะมา งูขู่ไว้แล้วเหรอ มึงจะไปหรือไม่ไป ไม่ไปกูจะกิ๋นมึง กระต่ายก็บอกว่า โอ้ เดี๋ยวก่อน ข้าขอไปก่อน เข้าป่าแล้วก่อยมา เนาะ งูทองนะ หรือว่าปี๋มังกรทอง ปี๋นาคทอง จะเข้ามาแล้วเน่อ เหลือเวลา 10 กว่าวัน ก็จะได้ฮ่วมกั๋นสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. แถมแล้ว หลายวัดหลายวา วัดอาตมาก็จะจัดอยู่ปี๋นี้นะ สวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. วันตี้ 31 ธันวา โอ้ อาตมาก็ต้องลารายก๋านธรรมะคลายเครียดแถมแล้วนี่ จะต้องได้ลารายก๋านธรรมะคลายเครียดแถมแล้วเนี่ย อาทิตย์ตี้ 31 นี่นะ เพราะว่าตี้วัดก็มีคนมาโละๆ เนาะ เปิ้นจะมาท่าสวดมนต์ 5 ทุ่มก็จะสวดมนต์ละ เถิงเตี้ยงคืนก็จะใส่บาตร โด เพราะมันกั๋วเปิ้นลู่อู้เหรอ เตี้ยงคืนก็จะใส่บาตร ศรัทธาญาติโยมฮับขวัญปี๋ใหม่ ฮับขวัญปี๋งูทอง งูทอง ฉะนั้นศรัทธาญาติโยมหลายวัดหลายวาเนาะ ก็จะได้ฮ่วมกั๋นสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. โอ้ หลายวัดหลายวาแต๊ ก็จะได้มีโอกาสทำบุญทำตานกั๋นแถมแล้ว แต่ก่อนตี้จะมาเถิงวันปี๋ใหม่ จะเป๋นวันสำคัญแถมแล้วนะ นั่นก็คือวันมหาอุปคุต หรือว่าวันเป็งปุ๊ด แน่ ตี้ก่อนหน้านี้นะ ปี๋นี้จะตรงกับวันหยัง ปี๋นี้จะตรงกับวันตี้ 27 ธันวาคม ปี๋นี้วันเป็งปุ๊ด วันนี้ ความจริงแม่เพนเปิ้นก็ปู๋จากั๋นเตสน์นะ แต่ว่าจะมีเวลาเปิ้นก่อนเน่อ แม่เพนเน่อ ขอดูเวลาก่อนเน่อ ถ้าวันนี้จะต้องได้เล่าเถิงอุปคุต จะได้เล่าเถิงพระมหาอุปคุต อะหยังอยู่ ถ้าตานก็ตาน บ่ตานก็วันก๋านหน้าเนาะ แม่เพ็ญเนาะ เออ เดี๋ยวผ่อก่อนเน่อ ถ้ามันตานก็ แต่วันตี้ 25 นั้นอาตมาภาพก็จะเสนอสาระเหียหน้อย แล้วก็จะเปิดสายเน่อ เดี๋ยวเน่อ ศรัทธาญาติโยม อาตมาภาพขอเวลาแป๊บเดียว อาตมาภาพจะเปลี่ยนแมส จะใส่แมสบางก่อน แมสหนาก็อู้บ่ถนัด เออ ได้ละเนาะ เออ ขอเปลี่ยนแมสก่ำลอ แมสนี่มันบ่งามนะ บ่งามจ้ามันเต๊อะ แล้วก็มันบาง มันใส่ง่ายหน่อย แมสตั๋วนั้นมันหนา บ่ใส่ก็บ่ได้ บ่ใส่ เวลาว่าเกิดว่าครูบาอาจ๋ารย์ก็ดี ศรัทธาญาติโยมก็ดี ตี้เปิ้นมาใจ๊ไมค์ แล้วเกิดว่าเปิ้นเป๋นไข้เป๋นหยัง ใผออกไปกำ ใผออกไปล่าสุด เณรลักษณ์ออกไป เอาอาตมาโดน ตั๋วเก่าเป๋นโควิดก็บ่ฮู้ ทั้งตี้เฮาก็บ่เป๋น แต่ว่ามันไปตัดแต่ยาม อ้อ ฉะนั้นอาตมาถ้ามาดำเนินรายการ อาตมาภาพก็จะใส่แมสไว้ประจ๋ำ เออ ทีแรกใหม่ๆ มันก็รำคาญนะ ศรัทธาญาติโยม แต่ว่ามันเมินเข้า เมินเข้า มันก็เป๋นตี้มั่นใจ๋เมาะ เวลาว่าเฮาบ่ใส่ก็บ่ม่วนนะเมาะ นะ เฮาบ่ใส่ก็บ่ม่วน เวลาว่าเกิดว่าครูบาอาจ๋ารย์ก็ดี ท่านผู้จัดรายการก็ดี มาจัดรายการ เกิดว่าเอาเปิ้นไปเป๋นไข้ เขาจะนึกอะหยังอะ เออ เณรลักษณ์นะมาจัด มันบ่ใส่แมส อ้าว แม่นเนาะ โดนเฮาตึงขึ้นตึงล่อง ฉะนั้น กั๋นไว้ดีกว่าแก้ แย่แล้วมันจะแก้บ่ตัน วันนี้ก็ อาตมาภาพก็จะได้เล่าเถิงพระมหาอุปคุต หรือว่าเปงปุ๊ดเนี่ยเนาะ พระมหาอุปคุต พระมหาอุปคุตอยู่ตี้ไหน จริงก็เรื่องเก่ามาเล่าใหม่นะ ศรัทธาญาติโยม เรื่องหมู่นี้นะ ก็เป๋นเรื่องเก่าเอามาเล่าใหม่ สู่ศรัทธาญาติโยมได้ฟังกั๋น ก็คือเรื่องของพระมหาอุปคุต หรือว่าเปงปุ๊ด ตี้เฮาได้ประพฤติปฏิบัติ ปี๋นี้ตรงกับวันตี้ 27 ธันวาคม เป๋นตรงกับวันปุ๊ด หลายวัดหลายวาก็จะได้ทำบุญตักบาตรกั๋นเตี้ยงคืน เตี้ยงคืนก็จะได้ทำบุญตักบาตรกั๋นละ ข้าวสารอาหารแห้ง มาม่าป๋ากระป๋อง ป๋ายปอใส่แคบหมูตวย เอาไว้จิกิ๋นน้ำมัน เนาะ ใส่แคบหมูตวย เออ เอาไว้จิกิ๋นน้ำกิ๋นหนองมัน ต๋ามต๋ำนานเปิ้นว่าพระมหาอุปคุต เปิ้นอยู่ตี้สะดือทะเลปู๊น เปิ้นว่านะ พระมหาอุปคุตเนี่ยเป๋นพระเถระ เป๋นพระอรหันต์รูปนึ่ง ซึ่งเปิ้นสำเร็จอรหันต์นี่หลังจากพระพุทธเจ้าปรินิพพาน ไปเถิง ปวกกะหา ไปเถิง 200 ปี๋ก่อ น่าจะหลังจากพุทธเจ้าปรินิพพานไปเถิง 200 ปี๋กะหา พระมหาอุปคุตนี่นะ เปิ้นก็เป๋นมหาเถระ เป๋นพระอรหันต์รูปนึ่ง เปิ้นก็หลบความวุ่นวาย หลบความวุ่นวาย หลบ บึดก็ศรัทธาไปรบกวนหั้นๆ นี่ๆ เอกอะเนาะ เปิ้นก็บ่ได้พักได้ผ่อน เปิ้นก็เลยลงไปตี้สะดือทะเล ไปจ๋ำพรรษา ไปอยู่ตี้สะดือทะเล ยามนั้น พระเจ้าอโศกมหาราช เปิ้นจะมีฉลอง มีปอยหลวง พระเจ้าอโศกนี่เปิ้นสร้างพระเจดีย์ สร้างพระธาตุ เถิง 84,000 หลัง ดู พระเจ้าอโศกนี่นะ มีจิตศรัทธาตี้แป๋งพระธาตุเจดีย์ 84,000 หลัง หรือว่า 84,000 องค์ แล้วเปิ้นจะมีก๋านฉลอง จะมีก๋านปอยหลวง ปอยหลวงของพระเจ้าอโศกมหาราชเนี่ย บ่ใจ้ธรรมดา ปอยหลวงเถิง 7 ปี๋ 7 เดือน 7 วัน นะ ศรัทธาญาติโยมเหย ปอยหลวงแต๊ ปอยหลวงว่าเนาะ มีอย่างเดียวว่าเนาะ หมู่เซียนเมานะ เซียนเมานี่ดูตั้งกิ๋น เออ กิ๋นแล้วนอน นอนแล้วกิ๋นเนาะ ปอยหลวง พญาวสวัสดีมารเนี่ย หรือว่าอู้ง่ายๆ ว่าพญามารอี้เต๊อะเนาะ เออ เฮาเอาง่ายๆ ว่าพญามารเนี่ย ก็กึ๊ดว่าพระเจ้าอโศกจะจัดปอยหลวง ฉะนั้นเฮาจะต้องแกล้ง เฮาจะต้องแกล้ง จะแกล้งอย่างใด จะแกล้งหื้อเป๋นฝนพ่อง จะแกล้งหื้อเป๋นลมพ่อง จะแกล้งหื้อคนตี๋กั๋นพ่อง จะแกล้งหื้อเป๋นพายุลมหลวง ฟ้าผ่าฟ้าเพี้ย จะแกล้งด้วยวิธีต่างๆ นานา หื้อคนตี๋กั๋นกา ผ้าป่าจะบ่เถิง ขบวนครัวตานจะบ่เถิงวัด จะหื้อยอกละกุยกั๋นละ เออ จะแกล้งทุกวิถีทาง บ่หื้อครัวตาน บ่หื้อพระเจ้าอโศกได้สำเร็จงานฉลอง หรือว่างานปอยหลวง ฝ่ายว่าพระเจ้าอโศกก็ฮู้ว่าพญาวสวัสดีมารมีอิทธิพล มีฤทธิ์มีเดชมาก ก็เลยเอา ก็เก่งอำนาจแหละ คันจะไปห้ามก็มันบ่ได้อยู่ตี้เดียวกั๋น พญาวสวัสดีมารเนี่ยอยู่สวรรค์จั๊นตี้หกปู๊น คือจั๊นปรนิมมิตวสวัสดี จั๊นปรนิมมิตวสวัสดี ซึ่งสวรรค์จั๊นนี้มีตึงแดนเทพแล้วก็แดนมาร อยู่ในสวรรค์จั๊นเดียวกั๋น คนละเขต เขตของเทพก็มี เขตของมารก็มี เมื่อพระเจ้าอโศกฮู้แล้วว่าพญามารเนี่ย จะมาแกล้งงาน บ่หื้อปอยหลวงได้สำเร็จอย่างใด ก็เลยปรึกษาหารือกับมหาเถรเจ้าตังหลาย มหาเถรเจ้าตังหลายก็ เอ จะมีใผตี้จะปราบพญามารได้ นอกจากพระเถระอุปคุตเต้าอั้น ซึ่งเปิ้นอยู่สะดือทะเลปู๊น ควรหื้อพระอรหันต์รูปใดรูปนึ่ง ไปอาราธนาพระมหาอุปคุตหื้อขึ้นมาปราบพญามาร นี่ศรัทธาญาติโยม ทีนี้เปิ้นก็ไปขออาราธนาพระอรหันต์รูปนึ่ง พระอรหันต์รูปนี้ก็ฮับอาสาไป ไปตี้สะดือทะเล เมื่อไปเถิงก็ไปปะพระมหาอุปคุต ก็เลยไปขออาราธนานิมนต์พระมหาอุปคุต หื้อมาจ้วยกำราบพญามาร เพราะว่าพระเจ้าอโศกจะจัดปอยหลวงอยู่แล้ว แหมวันฮือแล้วพระเจ้าอโศกจะจัด อาจจะจัดงานปอยหลวง พญามารก็ตั้งท่าว่าจะยุ่ง พระมหาอุปคุตเถระ เปิ้นก็เลยขึ้นจากสะดือทะเล เมื่อเปิ้นขึ้นมาแล้ว ก็มายับพญามารได้ ยับพญามาร แล้วก็ยับพญามารไว้ตี้ไหน ไว้ในหลืบดอยอะ ไว้ในหลืบเขา ยู้เขาสี่ลูก หื้อประกบกั๋น ขังพญามารเอาไว้ ยู้ดอยนี่นะ ยู้ดอยสี่ลูกเข้ากระลุบกั๋น หนีบพญามารเอาไว้ แล้วก็ป๋ายบ่ปอเสกพวงมาลัยหมาเน่า ก๋องคอพญามาร แล้วก็พระมหาอุปคุตก็เลยไปประจ๋ำอยู่ตี้องค์เจดีย์ของพระเจ้าอโศก ไปประจ๋ำ พญามารก็ดิ้นก็ดิ้นบ่ได้นี่ ดอยหนีบหัว ป๋ายบ่ปอเอาพวงมาลัย เอาหมาเน่ามาก๋องคอแถม เว้ย ไวๆ หักอยู่หั้นนะ ลอยหัวลอยตี๋น ใค่ไปยุ่งก็ไปบ่ได้ ทีนี้พระมหาอุปคุตเถระก็เลยบอกว่า พระเจ้าอโศก เปิดเครื่องดังๆ เลย เครื่องเสียงมีตี้ไหนเปิดเลย เอาเย้ยพญามาร เอาเย้ยพญามารตี้อยู่ดอยหนีบหัวปู๊น เขาก็เบนหน้าไปตางดอยสี่ลูกนะ ตี้พระมหาอุปคุตยู้หนีบ เขาก็เปิดหื้อพญามารได้ยินน่ะ พญามารก็ ฮู้ อยู่น่ะก็ ฮู้ งาขยุ่งงานเง่าหน่อ ตั๋วเต็มแก่ ก้าย บ่จ้างเยียะใด บ่จ้างเยียะใด งัดความเป๋นป้อจายออกมา ลูกป้อจายบ่า พญามารนะ มันจ้างเยียะใดลอ เพราะว่าพระมหาอุปคุตเปิ้นสั่งหื้อพระเจ้าอโศกเปิดเครื่องดังๆ เลย หื้อมันก้องไปเถิงเสียงปู๊น แล้วก็แห่ก๊องแห่ก๋องกั๋น แบบม่วนแบบงาน จัดงานปอยหลวงมา พญามารนี่มันใค่ออกก็มันออกบ่ได้ เพราะว่าดอยหนีบหัว แล้วป๋ายบ่ปอยังพวงมาลัยหมาเน่าก๊องคอแถม มันเกลียดล้ำอะ ลูกป้อจายบ่า ไอ้หมอกใดหั้นเนาะ มันใค่ยุ่งงานเปิ้นน่ะ จ๋นเสี้ยง จ๋นแล้วงานของพระเจ้าอโศก แล้วงานจะหลูบจะหลอง แล้วงานปอยหลวง 7 ปี๋ 7 เดือน 7 วัน แล้วพระมหาอุปคุตก็จึงมาป่อยพญามาร เอา งานเปิ้นแล้วละ งานแล้วละก็ข้าจะไปมีสีเล่ห์หยังแหมหมอ เฮ้อ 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 ลูกป้อจาย ป้อจาย ป้อจาย โคตรล้ำอะ ลูกป้อจาย ป้อจาย ป้อจาย ในตี้สุดก็ โอ้ พระมหาอุปคุตเถรเจ้า พระเถระมีอิทธิฤทธิ์แต๊เน่อ สามารถกำราบข้าจ๋นปอยหลวงพระเจ้าอโศกแล้วไป ในอนาคตกาลปู๊น ข้าเจ้าจะขออธิษฐาน จะขอปรารถนา เป๋นพระปัจเจกพุทธเจ้าองค์นึ่ง ในอนาคตกาลปู๊น เมื่อใดบ่ฮู้ ข้าพเจ้าขอเป๋นพระปัจเจกพุทธเจ้าองค์นึ่ง กำว่าพระปัจเจกพุทธเจ้า ก็คือว่า เป๋นตรัสฮู้ ฮู้ธรรมเหมือนพระพุทธเจ้า แต่ว่าเปิ้นบ่สอนใผ คือเป๋นพระพุทธเจ้ารูปนึ่งเหมือนกั๋น เป๋นพุทธเจ้าองค์นึ่ง ซึ่งตรัสฮู้ แต่ว่าบ่สอนธรรมใผ ฮู้เฉพาะตั๋วเก่า เปิ้นจึงฮ้องว่าพระปัจเจกพุทธเจ้า พ พญามารก็ขอเป๋นพระปัจเจกพุทธเจ้าในอนาคต ตั้งแต่นั้นเป๋นต้นมา เวลาเฮาจะมีปวยหลวง เฮาจะมีจะหลุบจะหลอง เฮาจะมีปวยหลวง จะปวยหลวงโฮงก็ดี วิหารก็ดี ศาลาบาตรก็ดี จะตานแผวห้องน้ำห้องท่าปู้นนะ จะตานเสนาสนะก๋ำปงก๋ำแปงอย่างในวัดเนี่ย เฮาจะตานในสิ่งของวัดเนี่ย ก่อนตี้เปิ้นจะมีปวยหลวง เปิ้นจะไปแห่เอาพระอุปคุตตี้หนองน้ำ คือสมมุติหนองน้ำนั้นว่า หนองน้ำก็คือสะดือทะเล แล้วส่วนว่าพระอุปคุตเฮาจะไปเอาไหน สมมุติหินก้อนไหนงามๆ ตี้อยู่ปื๊นน้ำบ่ หันหินก้อนไหนงามๆ ก็ต้องพร้อมใจ๋กั๋นนะ ห้ามมีใผไปขัด หื้อว่า โอ้ พระอุปคุตเปิ้นอยู่นี่เนาะ ขออาราธนาเปิ้น กำอาราธนาของเปิ้นก็มี ป้อจ๋ารย์ ป้อจ๋ารย์เปิ้นจะอาราธนาพระอุปคุต หื้อขึ้นมาจากสะดือทะเล ก็เฮาก็ไปงมเอาหินก้อนงามๆ ก้อนนึ่ง สมมุติอันเนี้ยคือพระอุปคุต แห่กั๋นมา เอาใส่ เปิ้นมีบุษบกก็ใส่บุษบก เปิ้นแห่กั๋นมาแอ่นแอ่แอ่นแอ่ แล้วมาใส่ เอามาวางไว้ เอามาประดิษฐานไว้ตี้ฮ้าน ฮ้านตี้แป๋งไว้ สมมุติว่าจะหลองโฮง หรือว่าจะหลองกุฏิ ก็เอามา เอาแป๋งฮ้านไว้แนบกับกุฏิหั้น ถ้าว่าแป๋งวิหาร จะหลองวิหาร จะปวยหลวงวิหาร ก็เอาแป๋งฮ้านแนบกับวิหารหั้น แล้วก็ต้องถวายข้าวเปิ้นกู้เจ๊าเน่อ ถวายข้าวเปิ้นกู้เจ๊า ถวายข้าวเปิ้นกู้เจ๊ากู้เจ๊า จ๋นเถิงปวยหลวงเสร็จ เมื่อปวยหลวงเสร็จแล้ว ท่านตังหลาย มีเจ้าอาวาส ป้อหลวง กำนัน ปู่ล่ามปู่จ๋ารย์ ศรัทธาตี้ไปแห่มานะ ต้องแห่เอาเปิ้นปิ๊กไปคืนตี้เก่า คืออาราธนาเปิ้นมาจากตี้ไหนก็อาราธนาเปิ้นปิ๊กไปตี้เก่า คือสมมุติว่าอาราธนาพระหินอุปคุต อาราธนาพระอุปคุต ปิ๊กไปตี้หนองสระ หรือว่าตี้สะดือทะเลตี้เก่า จะไปเอา ถือว่าพอเรียบร้อยแล้ว ก๋ำหินไปขว้างเนี่ย ก๋ำหินพระอุปคุตไปขว้าง วัดนั้นจะบ่เจริญ ศรัทธาญาติโยม วัดนั้นจะบ่เจริญรุ่งเรือง วัดนั้นจะก๋ายเป๋นวัดตี้ฮ้อนไหม้ อันนี้บ่ใจ้อาตมาว่านะ อันนี้ครูบาอาจ๋ารย์เปิ้นว่า เปิ้นสั่งสอนสืบๆ กั๋นมานะ ว่าถ้าใผเอาหินพระอุปคุต เอาหินอุปคุตเนี่ยไปขว้างเนี่ย โดยบ่ส่งคืนตี้เก่า วัดนั้นจะมีความเดือดเนื้อฮ้อนใจ๋ วัดนั้นจะอยู่บ่วุฒิจ๋ำเริญ จะฮ้อนจะไหม้ เปิ้นว่าอี้ ฉะนั้นเฮาก็จึงมีก๋านเอาไปส่ง คือเอาไหนมา คือขามาอาราธนามาอย่างใด ขาไปก็อาราธนาไปอย่างอั้น อาราธนาเปิ้นไปไว้ตี้เก่า แห่แห่แหน่นแต่นแต๊ไปไว้ตี้เก่า นี่คือใจ๋ความของพระมหาอุปคุต ตี้เปิ้นมีก๋านแห่กั๋น แล้วก็ เปิ้นก็ว่าเปิ้นหันนะ วันเป็งปุ๊ดนะ เปิ้นจะหันพระน้อย เณรน้อย มาบิณฑบาตในเวลาเตี้ยงคืน เปิ้นว่ากั๋นอย่างอี้ เปิ้นก็เลยสมมุติว่าเนี่ยคือพระมหาอุปคุต เถระเจ้าปลอมเป๋นสามเณรน้อย มาบิณฑบาต เปิ้นก็เลยถือวันเป็งปุ๊ด เรียกว่าวันมหาอุปคุต เพราะพระอุปคุตจะมาตักบาตร วันนั้นเปิ้นว่าจะทำบุญได้หมด จะตานไปหาใผได้หมด ในวันเป็งปุ๊ด กู้เตื้อนี้วันปุ๊ดเฮาจะบ่ตาน ศรัทธาญาติโยมส่วนมากวันปุ๊ดจะบ่ตาน เพราะเข้าใจ๋ว่าวันปุ๊ดผีบ่กิ๋น แต่ว่าในวันอุปคุตนั้น วันเป็งปุ๊ดนั้นน่ะ เปิ้นว่าตานไปเต๊อะ อันนี้ครูบาอาจ๋ารย์คนเฒ่าคนแก่เล่าสืบกั๋นมาว่า ตานไปจะได้บุญได้กุศล เป๋นวันเปิ้นพระมหาอุปคุตเปิดโลก หื้อผีสาง ผีสางบาลังดง เตวบุตรเตวดาตังหลายได้ฮับผลบุญกุศล นี่ อันนี้เปิ้นว่าอย่างอี้ อาตมาก็เอามาอู้ เอามาบอกมากล่าวหื้อศรัทธาญาติโยมผ่านสถานีวิทยุ แล้วก็จะมีครูบาอาจ๋ารย์แถมหลายรูปตี้เปิ้นจะมาอู้มาจ๋าแถม แต่ละรูปแต่ละองค์ ก็อาจจะอู้บ่เหมือนกั๋น อาตมาก็ฮู้ไปต๋ำรานึ่ง ครูบาอาจ๋ารย์เปิ้นก็มีแถมต๋ำรานึ่ง แต่ละต๋ำราต๋ำรามันก็อาจจะบ่เหมือนกั๋น มันก็กำคล้ายกำคากั๋น มันก็จะกำคล้ายกำคากั๋นนะ แต่ละต๋ำรามันจะบ่เหมือนกั๋นเน่อ เอ๊ะ ฟังครูบาอาจ๋ารย์รูปนั้นเปิ้นอู้ มันบ่ใจ้อันนี้ แต่ละต๋ำราของเปิ้น มันจะบ่เหมือนกั๋น ของอาตมาก็ปอของอาตมาอย่างนึ่ง แต่ของครูบาอาจ๋ารย์เปิ้นก็อาจจะมีอย่างนึ่ง หรือว่าอาจจะอย่างเดียวกั๋น มันก็ขึ้นอยู่กับว่าต๋ำรับต๋ำราแต่ละต๋ำราจะเหมือนกั๋นก่อ นะ อันนี้ก็คือต๋ำนานของมหาอุปคุต เปิ้นเรียกว่าต๋ำนานของพระมหาอุปคุต หรือว่าเป็งปุ๊ด ฉะนั้นวันตี้ 27 นี่ ศรัทธาญาติโยมก็ไปท่าใส่บาตรกั๋นเน่อ เตี้ยงคืนปุ๊บ พระสงฆ์องค์เณรก็จะออกละ พระสงฆ์องค์เณรก็จะออกละ บิณฑบาต กว่าจะเสร็จก็ตี 1 ตี 2 ละโยมเฮ้ย บ่ใจ้ง่ายๆ นะ กว่าจะเสร็จก็ตี 1 ตี 2 ปุ้นละโยมเฮ้ย ถ้าวัดใก้บ้านก็ยังแควนน้อย เอาวัดไก๋บ้านก็ป้าเมินน้อย กว่าจะเสร็จก็ตี 1 ตี 2 อะโยมเอ้ย นอกนั้นก็นอนไม่หลับไปถึง 6 โมงเช้า 6 โมงเช้าศรัทธามาวัดอีก เนาะ นั่นแหละ อันนี้เป๋นก๋านอู้จ๋าหื้อศรัทธาญาติโยมเฮาได้ฟังว่า ต๋ำนานมันเป๋นอย่างอี้ก้าอี้นะ แล้วก็ต่อไปก็จากนั้นวันตี้ 31 ก็จะมีก๋านสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. ก๋านสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. เกิดขึ้น ท่านบิ๊กบอสของเฮา ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม เปิ้นเป๋นต้นคิดขึ้นมาว่า เอ เวลาตี้จะข้ามปี๋นี่นะ ตางบ้านจะมีก๋านนับถอยหลัง เปิ้นฮ้องว่าเคาท์ดาวน์นี่เนาะ เปิ้นฮ้องว่าเคาท์ดาวน์ เฮาก็บ่ฮู้ว่ามันไปเคาท์อย่างใด ดาวอยู่บนฟ้าไปเคาท์ดาวน์อย่างใด ก็คือว่าเปิ้นนับถอยหลัง 10 9 8 7 6 5 4 3 2 1 0 ชโย เอี้ย เปิ้นมีอย่างอี้ แต่ก็มีก๋านกิ๋นเหล้าเมายากั๋น บุบหูตี๋ต๋ากั๋น เดือดร้อน ละอ่อนเดือดร้อนกั๋น คนเฒ่าคนแก่บ่ได้หลับได้นอน ทีนี้ ตางพระสงฆ์เจ้าก็เลยมี คิดว่า เอ๊ะ เฮาน่าจะมีอะหยัง เปื้อจะลดนะ เปื้อจะลด ก๋านกิ๋นเหล้าเมายาของศรัทธาญาติโยม จะลดก๋านกิ๋นเหล้าเมายา จะลดอย่างใดหื้อศรัทธาญาติโยมได้บุญ ศรัทธาญาติโยมได้บุญ กั๋วเปิ้นลู่อู้แต่ จะเยียะจาใดหื้อศรัทธาญาติโยมได้บุญกั๋น เปิ้นก็เลยมีก๋านปรึกษาหารือกั๋นว่าควรจัดสวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. ก็คือเป๋นก๋านถ้านับถอยหลังนั่นนะ แต่เฮาบ่เอาอย่างอั้น ก็คือส่วนกระแสกับกลุ่มตี้มักเหล้ามักยา เพลงก็ตึ้งตั้งตึ้งตั้ง ไอ้เฮาก็สวด สวนกั๋น สวนกระแสกั๋น บ่าเดี่ยวนี้ก็มีก๋านมา เรียกว่าพบกั๋นเกิ่งตาง ระหว่างบ้านกับวัดนี่นะ พบกั๋นเกิ่งตาง บ่าเดี่ยวนี้ตางวัดก็เริ่มตี้จะมากั๋นนักหนาปาป้านละ สำหรับสวดมนต์ข้ามปี๋ แต่ละวัดแต่ละวาก็เริ่มมาทำบุญ ถ้าทำบุญตักบาตรกั๋น อ้าว เขาหิ้วฮ้าวหิ้วฮ้าว เฮาก็นะโมตัสสะภะคะวะโต พอเขาฮ้องเพลงก็ยังบ่ฮู้ มาโตสี่ มาโตสี่ เฮาก็อิติปิโสภะคะวา อะระหังสัมมา เขาก็มาโตสี่ มาโตสี่ ฉะนั้นก็ เขาก็เยี่ยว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  อะอย่างนั้นนะ ขอหื้อฝนตกใส่บ่าแตงเป๋นหน่วย ขอหื้อตกใส่ก๊วยเป๋นหวี อะอย่างก็เพลงเขามาบ่าเดี่ยวนี้นะ ตกใส่บ่าแตงหื้อบ่าแตงเป๋นหน่วย ตกใส่บ่าก๊วยหื้อบ่าก๊วยเป๋นหวี เพลงอย่างหั้น เฮาบ่ได้ยินเหมือนกั๋นนะ เพลงนี้นะ เฮาก็อดใค่หัวบ่ได้เหมือนกั๋นนะ ตางตุ๊เจ้าก็ อิติปิโสภะคะวา อะระหังสัมมา เตี้ยงคืนเขาจิบ่าทบ บุ้มบ้าม บุ้มบ้าม เฮาก็ อิติปิโสภะคะวา บุ้ม อิติปิโสภะคะวา บุ้ม อิติปิ เอาจ๋นเสี้ยงบ่ากำเฮาว่านะ บ่านับเฮาว่านะ 108 108 เปิ้นไชโยกั๋น เฮาตี๋ก๊องบุย บุย บัวระมวลละ ตักบาตร สืบจะต๋ารับวันใหม่ ตักบาตร นั่นเป๋นสิริมงคล สมัยตะก่อนนี่ปี๋ใหม่ สมัยตะก่อนนี่ปี๋ใหม่ข้าม พ.ศ. นี่นะ ตังเฮานี่บ่เกยมีทำบุญตักบาตร บ่มีก๋านทำบุญตักบาตร มีก้ากิ๋นอย่างเดียว หิวหิวฮ้าวฮ้าวอย่างเดียว อันนี้บ่ใจ้อาตมาว่านะ อันนี้เอาแต๊ๆ เลยอะ เมื่อตี้ต้านบิ๊กบอสเฮายังบ่ได้เริ่มต้นเตื้อนี่นะ เปิ้นยังบ่ได้เริ่มต้นเตื้อ ยังบ่ได้กึ๊ดว่าจะเยียะจะใดเตื้อ สมัยก่อนบ่มีครับ บ่มีก๋านทำบุญตักบาตร บ่ได้ตักบาตร บ่มบ่มบ้ามบ้ามก็กิ๋นกั๋น กิ๋นหยัง ซ่าเดิก ลาบเดิก ซ่าเดิก บ่มีก๋านตี้จะได้ตักบาตร ปอดีว่าต้านบิ๊กบอสเฮาก็มากึ๊ดว่า เออ เฮาทำอย่างอี้ดีบ่ ก๋านสวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เปิ้นก็ได้ปรึกษาครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ก็เลยหันตวยกั๋น ก็เลยเริ่มกั๋น เริ่มกั๋นได้จัดหลายปี๋ เออ ศรัทธาญาติโยมว่าตุ๊เจ้ายังก๊านอะหยัง อ้อ ก๊านโควิด ก๊านโควิดไปเหีย 2 ปี๋ โควิดมาดักวิดดักวอย ตุ๊เจ้าก็ต้านทานบ่ได้ สู้ฤทธิ์โควิดบ่ได้ ขนาดวัดเปิ้นยังบ่หื้อตานนะ อู้เถิงโควิด วัดเปิ้นยังบ่หื้อตาน เพราะหยัง เฮาเป๋นนักโต้ษอะ เอาครัวไปไว้นอกวัดปะตุ๊ ปะ เก็บหื้อเน่อ โอ้ นี่ยังบ่เก็บมาหื้อตุ๊อื้อ กั๋วตุ๊เขาเป๋น กั๋วพระเขาเป๋น เอา บ่ใก้บ่ก๋ายกั๋นเลย ศรัทธาญาติโยม จะเอาหยังมาตานนี่ ปะโถ นั่งห่าง ปู๊นนะ 2 วาปู๊น เอาถาด หยูถาดเข้าใส่เฮา ซาว อ้อ เข้าใจ๋ โอ้ ฉันไม่ได้เป็นนักโทษสักหน่อย ฉันไม่ได้เป็นที่รังเกียจของศรัทธาสักหน่อย ในยุคโควิดน่ะ มันหายไปกำนึ่ง แต่มาเริ่มกั๋นปี๋ตี้แล้วนี่ก็เริ่มกั๋นได้ละ วัดอาตมาก็เริ่มปี๋แล้ว วัดอาตมาปี๋แล้วฮับตุ๊ใหม่ ฮับตุ๊ใหม่ก็เริ่มสวดมนต์ เริ่มสืบจะต๋าปี๋ใหม่ แล้วมีตุ๊ปี้วันใหม่ไปแหก วันปี๋ใหม่ ตุ๊ปี้วันใหม่ วัดมณฑาทิพย์ไปแหก ไปก่อนเปิ้น ต้อนฮับวันปี๋ใหม่ วันนั้นไปโจกแต๊โจกว่า ศรัทธาญาติโยม วัดอาตมานะ ตุ๊ปี้วันใหม่เปิ้นไปแหกเป๋นองค์แรกเลยเหรอ โห วันนี้อะหยังนี่ วันนี้เป๋นวันใหม่แต๊ๆ เลยเนี่ย สดใสซาบซ่าเลยวันนั้น ก็เริ่มก๋านสวดมนต์ข้ามปี๋มาปี๋แล้ว ปี๋นี้ก็จะเอาแถม ตุ๊เจ้าหลวงก็ ตะคืนนี้ก็มีก๋านประชุมกั๋น ตะคืนนี้ก็มีก๋านประชุมระหว่างป้อหลวง ตุ๊หลวง คือได้ป้อหลวงใหม่แล้วก็ยังบ่ได้ประชุมฮ่วมกั๋นกำเตื้อ เนี่ย ตะคืนนี้ก็มีก๋านประชุมกั๋น ประชุมจาวบ้าน ประชุม ได้อู้ได้จ๋ากั๋นว่าปี๋นี้ตุ๊หลวงก็ว่าจะเอาเหมือนกั๋นนะ สวดมนต์ข้ามปี๋ สร้างบารมีข้าม สร้างปารมีข้าม พ.ศ. 5 ทุ่มจะหวดละ 5 ทุ่มจะสวดละ เตี้ยงคืนก็จะบิณฑบาต เตี้ยงคืน นะ อันนี้ก็แจ้งกับศรัทธาญาติโยม ปี๋นี้ก็ตังวัดดงหลวงเฮาเนาะ วัดดงหลวง วัดหนองยวง เปิ้นก็มีประเพณีละก้าปี๋นี้เนาะ วัดบ้านดงหลวงกับวัดหนองยวง อันนี้ต้องฟังจากตุ๊ลุงแหมกำเน่อ ฟังจากหลวงลุงแหมกำเน่อ วันนั้นอาตมาไปตี้ศพของป้อตาทอง ก็บ่ได้ถามหลวงพ่อสุรพลสักกำนะว่าปี๋นี้เปิ้นจะจัดก่องานประเพณีเปิ้นเนาะ วันตี้ 1 วันตี้ 1 วันตี้ 1 มกรา กับวัดหนองยวงนี่เปิ้นจะมีประเพณีตวยกั๋นนั่นนะ เปิ้นมีประเพณีตวยกั๋นนะ ถ้าว่าวัดดงหลวงมี วัดหนองยวงก็มีละ หลวงพ่อเมธานันทกิจ หลวงพ่อเมธานันทกิจ หรือว่าหลวงพ่อประวิตร เปิ้นก็จัดกู้ปี๋เหมือนกั๋น ปี๋ตี้แล้วนี่เปิ้นสืบจะต๋า อาตมาได้ไปวันตี้ 2 เว้ยนะ ปี๋แล้ว วันตี้ 1 งานวัดอาตมามี งานสืบจะต๋าตุ๊ใหม่ ปี๋ตี้แล้วนะ ปี๋ตี้แล้วนี่งานสืบจะต๋าตุ๊ใหม่ ก็เลยบ่ได้ไปสักกำ ไปวันตี้ 2 นั่น ไปวันตี้ 2 ไปตึงวัดหนองยวง ไปตึงวัดดงหลวงนั่นนะ ไปวันลูนเปิ้น เปิ้นปี๋ตี้แล้วนี่วัดดงหลวงมีปอยหลวงตวย ปี๋แล้วเปิ้นมีฉลอง เปิ้นมีปอยหลวงตวย ปี๋แล้ว ปี๋นี้ก็คงจะมีกับประเพณีเนาะ วัดดงหลวงนะ ใผอยู่ตางดงหลวงก็ช่วงเปิดสายโทรมากำเน่อ เปื้อแจ้งว่าปี๋นี้จัดก่อประเพณี ป้อหลวงบัตร ป้อหลวง หลายๆ ป้อหลวง แล้วก็วัดอาตมาภาพมีอยู่เน่อ วัดอาตมาภาพก็จะจัดในระหว่างวันตี้ 31 มีนาคม แล้วก็ 1 เมษายน 2567 ต่อเนาะ เดี๋ยวพาไปเกงกั๋นนะ ไปว่า 2567 นี่ไปเขียนเป๋นตั๋วเลขเน่อ บ่ใจ้เน่อ อาตมาบ่ได้ใบ้นะ อาตมาว่าไป 2567 นี่ก็คือว่าเป๋นปี๋ 2567 นะ จะไปเข้าใจ๋ผิด ห้ามเข้าใจ๋อาตมาผิดก็แล้วกั๋น ห้ามเข้าใจ๋ผิด คนใดเข้าใจ๋ผิดนี่บาปนะ คนใดเข้าใจ๋ผิดนี่นะ จะไปว่าอาตมาอย่างอั้น อันนี้ก็เน่อ อันนี้ก็เน่อว่ะ งานวัดอาตมาภาพ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน จะจัดงานประเพณีสรงน้ำพระธาตุเจดีย์พบโชคทวีสะหลีสันเหมือง ในระหว่างวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน 2567 ในวันตี้ 31 เป๋นวันตกแต่งดา แล้วก็เปิ้นจะมีก๋านทักษิณานุปทาน อุทิศไปหาคนเฒ่าคนแก่ ภิกษุสามเณรตี้ล่วงลับดับขันธ์ไป ครูบาอาจ๋ารย์ ป้อน้อยป้อหนานต่างๆ เปิ้นจะมีก๋านทักษิณานุปทาน แล้วก็วันตี้ 1 เมษานะก็ ศรัทธาญาติโยมก็จะแห่ครัวตานเข้าตลอดทั้งวัน หัววัดต่างๆ หัววัดใก้วัดเคียง หัวระเบียงติดต่อกั๋น ก็จะมากั๋น เข้าใจ๋ว่าปี๋นี้ก็คงจะอุ่นหนาฝาคั่งเนาะ ปี๋นี้เข้าใจ๋ว่าคงจะอุ่นหนาฝาคั่งนะ เข้าใจ๋ว่าคงจะอุ่นหนาฝาคั่ง เพราะว่ามันบ่จนปี๋ใหม่ มันไว้ปี๋ใหม่ไปแถม 12 วันก่อน เนี่ย ไว้ปี๋ใหม่ไปแถม 12 วัน เอาละศรัทธาญาติโยม พอมาอู้กั๋นเถิงนี้ก็ ฮะ เวล่ำเวลาอาตมาหมดช่วงแรกเน่อ เวล่ำเวลาอาตมาหมดช่วงแรกไป ศรัทธาญาติโยมไปฟั่งหมุนคลื่นหนีไปไหนเต๊อะเน่อ กำเดียวช่วงต่อไป ก้อยมาว่ากั๋นเนาะ ช่วงต่อไปก็คงจะมีสาระอย่างดีๆ อาตมาพักยกกำเดียวก่อนเน่อ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ใหญ่คับฟ้า ายนอนลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มี ใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาถึงช่วงที่สองของรายการสารธรรมยามบ่ายยามแลง ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชาและเครือข่าย มาปะอาตมาภาพในช่วงที่สองของรายการ ก็บ่าเดี่ยวนี้เดือนสามเนาะ ศรัทธาญาติโยม เดือนสามก่ำลังออกมานี่ 3 ค่ำ บ่เมินบ่นานก็จะเดือนสี่แถมแล้ว เดือนสี่นี่ก็งานประเพณีต่างๆ ประเพณีปื๊นบ้าน ประเพณีปื๊นบ้านและศาสนา ก็จะเริ่มมีแถมละ นั้นก็คือเดือนสี่เป็ง ประเพณีเดือนสี่เป็ง ก็จะมารอดมาเติงกั๋นแถมแล้ว ในเดือนสี่เป็ง หรือว่าเพ็ญเดือนยี่เนาะ ภาษาตางภาคกลางเปิ้นฮ้องว่าเพ็ญเดือนยี่ เพ็ญเดือนยี่ หรือว่า เดือนสี่เป็งของเมืองเหนือเฮา ก็จะได้มีก๋านอะหยัง จะได้มีประเพณีตานข้าวจี่ข้าวหลามกั๋นแถมแล้ว ตะกี้อู้เถิงประเพณีเป็งปุ๊ด วันนี้ก็ลวดมาเถิงประเพณีตานข้าวใหม่นะ ข้าวจี่ข้าวหลามกั๋นแถมแล้ว ก๋านตานข้าวจี่ข้าวหลาม บ่าเดี่ยวนี้ก็จะเป๋นอย่างอั้นนะ ศรัทธาญาติโยม จะเอาข้าวใหม่ มันก็บ่มีข้าวใหม่ เถิงมี เฮาก็บ่ฮู้ว่าอันใดอะ บ่าเดี่ยวนี้เอาปัจจัยนะ เอาสตางค์เป๋นตี้จั้งตี้เปิ้ง เอาสตางค์เป๋นก้าข้าวใหม่ไป ถือว่าเป๋นข้าวใหม่ ตาง หนึ่งตาง ตางเต้าใด ตาง 10 ตาง 20 ว่ากั๋นไปนะ ตาง 10 ตาง 20 ว่ากั๋นไป อันนี้ก็คือก๋านตานข้าวใหม่ ตี้เฮาประพฤติปฏิบัติกั๋นมา สมัยตะก่อนนี่หน้าเดือนสามนี่เกี่ยวข้าวละนี่ เกี่ยวข้าวละ บางตี้ก็ฟาดข้าวละ บางตี้ก็ก่ำลังเกี่ยวก๋องไว้ ยังบ่ได้ฟาดเตื้อ ก็จะพอเดือนสามแฮมมานี่ ตางวัดก็มีพระมีเณรหลาย ก็ใจ๊พระใจ๊เณร ไปเอาหลัวพระเจ้ามา ไปเอาหลัวหิงหนาวพระเจ้ามา ศรัทธาญาติโยมก็ฮ่วมตวยพ่อง ศรัทธาญาติโยมเปิ้นก็จะเอาไปเอาตวยพ่อง แล้วก็ส่วนว่า ส่วนมากตุ๊เจ้าพระนาย ตะก่อนพระเณรมันนัก พระเณรเนี่ยประมาณสี่ห้าต๋น หรือว่าหกเจ็ดต๋น บ่ว่าไป พระเณรก็จะต้องไปละ เจ้าอาวาสตุ๊หลวงสั่งตุ๊พระเฮ้ย เดี๋ยวนี้นะ เดือนสามแล้วเน่อ ไป ปากั๋นไปฟันหลัวมาตากไว้ ไปฟันหลัวมา เอามามัดไว้เน่อ ปากั๋นไปละ ศรัทธาญาติโยม เดือนสามออกมานี่ปากั๋นไปแล้วนี่ อาตมาเขาเป๋นเณรน้อยนี่ ไปละ ปากั๋นไป ไปฟันหลัว ตะก่อนนี่ตี้แพะตี้หยังมันมีลอ ไม้ปะเลอะปะเต๋อ ตี้จะเอามาเป๋นไม้หลัวพระเจ้า สมัยตะก่อนไม้มันสีเล้าเก้ากำ มันหาง่าย เช่นว่าไม้จี้เนี่ยเนาะ ไม้จี้ก็หาง่าย ไม้จี้นี่นะ หน่วยกับต้นมันนี่ฮ้องบ่เหมือนกั๋นเน่อ ต้นมันฮ้องว่าต้นไม้จี้ หน่วยมันฮ้องว่าหน่วยบ่ต๊ะตำตา ต้นมันฮ้องว่าต้นไม้จี้ หน่วยมันฮ้องว่าหน่วยบ่ต๊ะตำตา มันฝาด เฮากิ๋นฝาด อย่างฝาดเหลือบ่าขามป้อมก็แค่หา หน่วยมันก็บ่ใจ้หน่วยใหญ่อะ หน่วยก็มอกป๋ายก้อย มอกนิ้วก้อย นิ้วก้อยเฮานี่เหมือนกั๋นนะ หน่วยมันนะ หน่วยไม้จี้นี่นะ หน่วยบ่ต๊ะตำตานี่นะ ถ้าตางภาษาภาคกลางเปิ้นฮ้องว่าลูกคนทา นี่เนาะ ภาษาภาคกลางฮ้องว่าลูกคนทา ตางเหนือคนเมืองเฮานี่ฮ้องว่าหน่วยบ่ต๊ะตำตา แต่ต้นมันฮ้องว่าต้นไม้จี้ มันเป๋นหนามลอ มันเป๋นหนาม ฟัน ฟัน ไปหันใส่ โอ้ ไม้จี้นักแล้วเนี่ย ฟัน ฟันแล้วก็ปอก เอาหนามมันปอกเปลือกมันออกเหีย ฟัน ฟัน ฟันก็ปอกเปลือกมัน ปอกเปลือกมันได้ก็มัด ปอกเปลือกได้ก็มัด มัด มัด มัดใผมัดมัน ถ้ามีล้อพ่วงก็ใส่ล้อพ่วง ถ้าบ่มีล้อพ่วงก็แบกหัวแบกต๊ายกั๋น ออกมา ไปเอาไม้จี้นี่นะ ต้นบ่ต๊ะตำตาเนี่ย ต้นไม้จี้เนี่ย ปอกหนามมันออก ปอกเปลือกมันออกเหีย ได้หลัว ห่อข้าวติดเนี่ยนะ จะลุกแพะมาบ้านก็ ลุกแพะมาวัดก็มันก๋ายลอ ห่อข้าวติดเหีย มีหยังศรัทธาญาติโยม ห่อข้าว ผักกาดดองเหีย น้ำพริกต๋าแดงเหีย ลำนะ เฮาไปกิ๋นแพะ ลำเฮาไปกิ๋นแพะ ห่อน้ำพริกน้ำผักไปเหีย โต๊ะ ไปกิ๋นแพะเนี่ยมันลำ เอาห่อข้าวไปเนี่ย ห่อข้าวยัดก่องไปเนี่ยนะ เหลือไว้หน่อยเน่อ เอาไว้เถาะ บ่ได้เถาะได้เถอะเหีย หมดเหลืองอะ โอ้ สมัยก่อนเฮาไปเอาหลัวเนาะ พระเณรมันนักนี่ ปากั๋นไปเอาหลัว วันนี้ได้แบกนึ่ง หรือว่าวันนี้ได้ลำละพ่วง พูกไปแถม วันฮือไปแถม ไปมันเจ๊ก็ไปเอาหลัวลูก ว่างๆ อะ สายบ่าตาน บ่าตานขอนี่นะ เด็ดบ่าตานขอ สายบ่าตานขอเนี่ย เต็มถุงผ้าอังสะ ยามนี้บ่าตานขอเริ่มสุกแล้วลอ อันตี้แห้มก็มี ตี้สุกมอกมาแห้มบ่ดีก็มี หน่วยบ่าตานขอนี่ ลำแน่ เซาะบ่าตานหน่วยพ่อง เซาะบ่าตานขอพ่อง เปิ้นฮ้องว่าใยฮะ พุทราขออี้ อาตมายังบ่มีกำตอบต้องฮอดบ่าเดี่ยวนะ อาตมาถามเขาว่า บ่าตานขอนี่คนเมืองฮ้อง คนไทยเปิ้นฮ้องหยัง พุทราขออี้ แม่นว่ะ พุทราขออี้เนาะ มันใจ้ก้าหา บ่ฮู้เน่อ บ้านเฮาฮ้องว่าบ่าตานขอนะ ไอ้บ่าตานหน่วยน้อยๆ นี่นะ มันเกาะ มันเป๋นหนามเน่อ มือเฮานี่มันวักมือเฮา บ่าโต้ จะได้กิ๋นมันนี่มือเหลียวปะโตกระเสี้ยงเน่อ เออ ก้อยได้กิ๋นหน่วยบ่าตานขอนี่นะ มือปอเหลียกปอเหลียวอะ กิ๋นยากกิ๋นตุ๊ก เอาอยู่ สมัยก่อนนะ พระเณรเรียบร้อยแล้ว สายบ่าตานขอไป ได้บ่าตานขอน้ำพริกเหลือว่ะ เหลือก้า เหลือเอาบ่าตานขอเข้าโซะ เอาโซะใบตองนั่นนะ ถอกน้ำพริกใส่ใบตองกับ เอาอันบ่าตานขอเข้าโซะ ยุ่มๆ โกน มือเข้าโกน โกน กิ๋นกั๋นแท้นะกว่า เออ ลำดีอะโล ลำดีอะโล เฮาไปกิ๋นแพะอะหยังก็ลำอะ ศรัทธาญาติโยม เฮาไปกิ๋นแพะอะหยังอะหยังก็ลำหมดอะ เข็ดอะ เฮาไปกิ๋นในแพะในป่าเนี่ย เด็ดผักอะหยังบ่ฮู้มันอะ เออ ผักอันใดก็ เออ เนี่ย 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 ผักกับน้ำพริก ผักหยังบ่ฮู้ บ่าเดี่ยวนี่ลองก่ะ เดี่ยวนี้อย่าไปสารพิษกาหยังกา แต่ก่อนบ่ฮู้ เด็ดหวด เออ เด็ดกิ๋น เด็ดกับน้ำพริกไปอั้นนะ ผักอะหยังบ่ฮู้ ผักหยังบ่ฮู้มันนะ เด็ดกับน้ำพริกไป ก็ลำเหีย เออ เอาหยังกับก็ลำ อันนี้อู้เถิงหน่วยบ่าตานเนาะ บ่าตานขอ บ่าตานหน่วย นะ บ่าตานหน่วยก็ก่ำลังเหมาะ หมอกสุกเนี่ยนะ ปากั๋นเด็ด ปากั๋นขึ้น คนขึ้นได้ขึ้น คนขึ้นบ่ได้ก็เอาตังลุ่ม ไล่เด็ดหน่วยตังลุ่ม เอาไปอย่างว่านะ น้ำพริกใผเหลือก็เอาเข้าโซะน้ำพริกกั๋น โอ้ แล้วก็กิ๋นอิ่มกั๋นแล้วก็ไปเอาหลัวต่อเน่อ เอาหลัวต่อ ค่ำมาน่ะ ปิ๊กเถิงวัด ปิ๊กเถิงวัดวันพูกก็ ถ้าตี้บ่ได้ปอกก็วันพูกก็ปากั๋นปอก วันพูกปากั๋นปอก ปอกแล้วก็เอาเกี้ยวนี่นะ เกี้ยวแตกนี่นะ เอาเกี้ยวแตกเข้าเคาะ เคาะ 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 แล้วเปิ้นเอาขมิ้นเข้าทาอะลูก เออ เอาน้ำขมิ้นเข้าทาอะ หื้อมันเหลืองงาม แล้วก็เอาไปมัดตากไว้ต๋ามอิงก๋ำแปงนั่น อิงก๋ำแปงนั่น แล้วก็ไม้ตะไหลเกี้ยว ไม้ผัก ผักกฐิน เออ ไม้ผักกฐินนี่มันฮ้องกั๋นหลายอย่าง บางตี้เปิ้นฮ้องผักละบก บางตี้เปิ้นฮ้องผักหนองบก บางตี้เปิ้นก็ฮ้องผักคำใต้ ส่วนมากนี่ เปิ้นจะฮ้องกั๋นหลายๆ อย่าง บางตี้เปิ้นก็ฮ้องผักละบก ตี้ก็ฮ้องผักหนองบก ตี้ก็ฮ้องผักคำใต้ ก็ผักกระถินนั่นนะ ก็คือผักกระถินนั่นนะ โอ้ สมัยก่อนมันนักนี่ ผักกระถินนี่นะ ต้นมันสี่เหล้าเก้ากำเนาะ ดูตั้งเอา เอาก็ฟันมัน เอาผัก เอายอดมัน เอาไปแก๋งกา ไปยำกา เนี่ย มันได้ประโยชน์ลอ ปิ๊กมาเอายอดมันมายำกา เอายอดมันแก๋งใส่จิ๊นแห้งกาอะ มัดแก๋งอย่างผักละนี่กาเนาะ มัดๆ อย่างผักละนี่ โอ้ ลำแน่ แก๋งผักกระถิน ใส่จิ๊นแห้งเหีย กำมีจิ๊นแห้งก็ใส่แคบหมู ลำ ดอ ผักกระถินหรือว่าผักคำใต้ เอาต้นมันมา ก็ปอกเปลือกเหีย ปอกเปลือกแล้วต้องมัดเน่อ ถ้าบ่มัดมันโก มันแห้งมา มันโกคงหย่งไว้ มันโก่งท้องน้องไว้ ข้าวๆ มันโกคงหย่งไว้ มันเด้ง มันนี่ไปอะ มันแห้งแล้วมันงอ ลู่ก็จะงออะ ฉะนั้นก็ต้องมีก๋าน เมื่อปอกเปลือกแล้วเฮาจะเอาตากก็มัด มัดหัวมัดต๊าย เอาอิงไว้ มันบ่ได้งอละ มัดหัวมัดต๊าย นี่ก็คือใจ๋ความของหลัวพระเจ้า เมื่อเถิงวันเดือน 4 ขึ้น 14 ค่ำเนี่ย วันห่อวันดาก็ปากั๋นสุมไว้แหละ สุมกั๋น ป้อน้อยป้อหนาน ปู่จ๋ารย์ปู่ล่ามนี่มาสุมหลัวกั๋นแหละ เอาไปตี้ไหนสุมกั๋น สุมกั๋นแล้วก็ สมัยก่อนจะแป๋งสะโป้กเนาะ แป๋งสะโป้กมัดไว้ เอาไม้เนี่ย เอาไม้มาโล้งข้อ โล้งข้อก็เอาน้ำเข้าใส่อะ เอาน้ำเข้าใส่แล้วก็จูน จูน จูน จูนไว้ จูน จูน จูนปากมันไว้ เอาแก่นแป๋งแก่นกาใบไม้กาเข้าอึดปากมันไว้ จูนปากมันไว้อะ กาทีนี้ก็ เอ้า เถิงวันนั้นตุ๊เจ้าเปิ้นมาเผา ตุ๊เจ้าเปิ้นมาแหกจิไฟ เปิ้นมีก๋านนิมนต์พระพุทธเจ้ากั๋นนะ นิมนต์พุทธรูปกู้ต๋นกู้องค์ลงมาหิงไฟกั๋นนะ เพราะว่ามีความเจื้อกั๋นว่าเดือน 4 เป็งเนี่ยมันหนาว หนาวจ๋นว่าพระเจ้าหิงไฟ เนี่ย อันนี้ต๋ำรับต๋ำราเปิ้นไปเอาตี้ไหนบ่ฮู้ เปิ้นบอกสืบกั๋นมา ครูบาอาจ๋ารย์คนเฒ่าคนแก่สืบๆ กั๋นมา ว่า พระเจ้าหิงไฟ พระเจ้าหนาว ตี้แต๊ก็คนเฮานะ ออกอุบายก็หื้อคนเฮานั่นนะ คนตี้เปิ้นมาวัดมาวานั่นนะ ได้มีโอกาสหิงไฟ คนเฮาเนี่ยหนาว แต่บ่จ้างเอาหยังมาเป๋นสมมุติฐาน ก็เลยเอาพระพุทธรูป เอาพระเจ้าเนี่ยมาเป๋นสมมุติฐาน พระเจ้าหนาว หิงไฟก็เฮาเนี่ยหิง พระเจ้าบ่ใจ้ได้หิง เนาะ ปากั๋นหิงไฟ ก็มันล้วง ล้วง ล้วงไปเถิงขะโป้กแล้วระวังเน่อ ก็มาเดือดซี่ ซี่ ซี่แล้วระวังเน่อ ก็จะต้มละ มันมีตี้ออกอย่า น้ำมัน พอมัน นี่มัน น้ำมันอยู่ในฮะ มันมีตี้ระบายออกอะ ปากมันถูกจูนเอาไว้หรอ ปากมันถูกจูนเอาไว้ มันมีตี้ออก ซี่ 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 บึ้ง ซี่ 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 บึ้ง ม่วนนะ เป๋นตี้ม่วน พระเณร คนเฒ่าคนแก่แต่งนั่งเกิบไปหรอ นั่งคอเยาะอะนะ นั่งคอเยาะ นั่งเกิบอะ ศรัทธาญาติโยม สุมาเน่อ เอาส้นตี๋นยองก้นน่ะ คนเฒ่ามันตึงนั่งอะหรอ ถอดเกิบเหีย นั่ง เอา นั่งคอเยาะ นั่ง เอาเกิบฮองตี๋น เอาเกิบฮองก้นแถมกำ แล้วก็เอาตี๋นเข้าฮอง สุมาเต๊อะ แล้วก็นั่งคอเยาะ หนาว หิงไฟหน่อยเยาะ เดี๋ยวตึ้ง เออ โอ้ บ่าห่า พระน้อย เออ พระน้อยฮู้เรื่องฮู้ราว โดนด่า โอ้ บ่าห่า พระน้อย ก็บ่ได้โขดได้เกลียดนะ ใค่หัวกั๋น ม่วน สมัยก่อนม่วน บ่ฮู้จักกั๋นหยังอะ เต้าเอา นั้นลอ เอาข้าวโปกนั่นนะ เอาข้าวโปกนั้นมัด ปูนบอก เพบอก เอามัดสลับกั๋นลอ มัดแวด แวดวงมันน่ะ เออ แวดวงของหลัวนั่นน่ะ เอามัดแวดของหลัวนั่นน่ะ มัดแวดหั้นบอกสองบอก สมัยแต่ก่อนไม้บงไม้ซางไม้สีสุกมันปะเลอะปะเต๋อนี่ ฟันกั๋น ฟันกั๋นก็ตัด ตัด ตัด เป๋นป้องมอกซอก มอกซอกเนี่ย ตัดเป๋นป้องมอก สัก 2 คืบนี่ก็ได้อะ 2 คืบ แล้วก็เอาน้ำเข้าใส่ จูน จูน จูนปากมันไว้อะ ปั๊ด กะเดียวตึงละ กะเดียวตึงละ นี่ เผาข้าวหลามนะ เปิ้นจะเผาข้าวหลามมาวัด เผาข้าวหลามก็กกเป๋นก้อม เป๋นก้อม เป๋นก้อม ลูก ข้าวหลามเผาบ่าดายนี่นะ บ่มีกะทิกะเทาะสักอย่างอะ ข้าวหลามบ่าดาย บ่าดายเนี่ย เออ อันเฮานี่เผื่อจะได้กิ๋นนี่เย็นไปหมดละ เมาป่อนปอน ศรัทธาญาติโยมว่า เมาป่อนปอน กว่าจะได้กิ๋นเย็นสิหลี่ละ แกะมาแข็งกว่าตรงกระเสี้ยง เคี้ยวก็บ่ได้ เคี้ยวก็บ่ดี มันม่วนนะ อู้เถิงสมัยนั้นเนาะ สมัยนั้นเปิ้นก็ โอ้ แต่สมัยบ่าเดี่ยวมันก็มี แต่มันบ่ใค่มีอย่างนั้นเต้าใดละ บางตี้บางแห่งเปิ้นก็เลิกไป เพราะบ่มีตี้เผา วัดวามันเป๋นตั๋วหนงตั๋วหนอน มันเป๋นสตงสไตล์ไปแล้ว มันบ่มีตี้เผา ก็บางวัดก็ต้องงดกั๋นไป เพราะบ่มีตี้เผาหลัว อันนี้อาตมาเอาวันนี้ในอดีตมาเล่าหื้อศรัทธาญาติโยมฟัง ครั้งนึ่งในอดีต เฮามีก๋านเผาหลัวพระเจ้ากั๋น กู้วัดกู้วา ถ้าได้ยินเสียงข้าวโป้กแตก ฮู้กั๋นแล้วลอ ข้าวโป้กแตกตึ้ง เออ ตุ๊เจ้าลุกแล้วลอนี่ ตุ๊เจ้าลุกแล้ว ก็เดี๋ยวหมู่ศรัทธาตวยไปวัดละ ตวยไปวัดละ ม่วนแน่ สมัยนั้นนะ โอ้ เนาะ สมัยอาตมาเขาเป๋นขะโยม เป๋นขะโยมนี่ ตุ๊พระ ไปเอาหลัวตวยกั๋นปะ ไปแบกหลัวตวยกั๋นปะ เออ เอาน้ำไปตวยเน่อ เอาน้ำไปตวย อย่าแกลลอน โอ้โห อันไปกิ๋นน้ำในแพะนี่นะ ศรัทธาญาติโยม เฮาบ่กั๋วหยังอะ เฮากั๋วจาวบ้านตี้ เฮากั๋วหมู่จาวบ้านมาขอกิ๋น จาวบ้าน เอ้ย ขอกิ๋นน้ำหน่อยลอพระนี่นะ โอ้ อ้าว เฮาอย่าบ่ได้กิ๋นอิ่มละน้ำอะ เพราะหยัง เฮาเอาไปกิ๋นแพะ มันอย่ามาแกล้งหา เออ อี่ป้ออี่แม่เหย เฮาเอาไปกิ๋นแพะ มันอย่าว่าลำล้ำเหลือ น้ำนะ กั๋วจาวบ้านหมู่นั้น กั๋วหมู่ตี้ไปเก็บตอง กั๋วเนี่ยเขามาลู่กิ๋น กั๋วเขามาขอกิ๋น ปะโธ่ ก็เขามาขอกิ๋นนี่ ใจ๋อ่อนเครือ เออ ขอเน่อ ใผมา ใผก๋ายมา โอ้ ขอกิ๋นน้ำหน่อยนะ ตึงบ่มีแก่จิตแก่ใจ๋จะฟันหลัวแล้วเน่อ ก็เขามาขอกิ๋น เออ โอ้ย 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 เอาไปกิ๋นมันก็อย่ามาลำ น้ำก็บ่ใจ้ว่าน้ำสะอาดอะหยังอย่างบ่าเดี่ยวนี่นะ เตื้อมีหยังก็ไปกุดไปก๊าวน้ำเหมืองนั่นนะ โจด เขาก็กิ๋นอยู่ เขาก็กิ๋นอยู่ ศรัทธาญาติโยมว่า แต่น้ำมี ผ่อน้ำเหมืองไหนมีวะ เออ อยากกิ๋นน้ำโล กุดเอาต๋ามหน้ากะ ตักเอาต๋ามหน้า กิ๋นไปบ่ฮู้ว่าจะเป๋นน้ำงัว ขี้ซากงัวซากควายก็บ่ฮู้ มันหิวน้ำลูก เอ๊ะ เขาก็ เตื้อเขาหมู่จาวบ้านตี้เขาไปเก็บตองเอาหลัว เขาก็มาขอกิ๋นอยู่เนี่ย ก็กิ๋นกั๋นไปอยู่นะ ยามบ่าเดี่ยวนี้บ่มีใผกิ๋นเนาะ เออ เดี๋ยวนี้บ่มีใผกิ๋นนะ อันนี้อู้เถิงอดีตคือก๋านเผาหลัวพระเจ้า แต่อู้เถิงว่าก๋านตานข้าวใหม่นะ วกมาหาตานข้าวใหม่แล้วนะ ทีนี้ก๋านตานข้าวใหม่เนี่ย ตางวัดเปิ้นก็จะเขียนใบเมตต๋า ตางวัดจะเขียนใบเมตต๋าข้าว ตุ๊เจ้าเปิ้นจะเขียนใบเมตต๋าข้าวแล้วเหรอ เจริญพรคุณโยม พ่อนั้นแม่นั้น นี่นะ เนื่องจากทางวัดของเราจะได้จัดงานประเพณีถวายทานข้าวใหม่ ข้าวเปลือกข้าวสารประจำทุกปี และในปีนี้ทางวัดจะขอข้าวเปลือกจากโยม เป็นจำนวนนะ บ่ใส่จำนวนต่างลงไปเตื้อ ถ้าเป๋นตุ๊เจ้าวัด ตุ๊เจ้าตี้เป๋นเหนือบ้านหั้นนี่เปิ้นจะฮู้จักหรอ เฮ้ย บอกหื้อเณรไป ไอ้นี้ บ้านลุงนี่บ่ะ บ้านลุงนี่นามันนัก ใส่หลายๆ ตางหน่อย หื้อคิงไปเน่อ ถ้าเป๋นเณร เป๋นตุ๊เจ้าตี้เปิ้นอยู่ต่างวัด ตี้เปิ้นเป๋นตุ๊เจ้าวัดอื่นมาอยู่ เปิ้นบ่ใค่ฮู้จัก เปิ้นก็จะถาม เณร นาใผนัก เออ นาใผนัก เณรน่ะมันตึงฮู้โลก บ้านคนนั้น บ้านใผหลังใหญ่เหลือเปิ้น บ้านคนนั้นเอาไป อันก็เณรไปเน่อ หรือว่าคิงไปเน่อ ไปใส่จ๋ำนวนหื้อกำเน่อ เณรมันก็ไปแจกใบเมตต๋าข้าว มันไปผ่อโลก เอา ลุงนี่หลงข้าวใหญ่บ่เล่นเลย 4 ตาง เณรมันใส่ เณรมันเอาปากกาไปตวยโลก เอาปากกาไปตวย เณรตึงฮู้นี่ เพราะเป๋นสมัยก่อนเณรต่างบ้านบ่ค่อยมาอยู่ ส่วนมากจะเป๋นเณรบ้านเดียวเนี่ย เณรบ้านเดียวมันฮู้จักกั๋นนี่ ผ่อเต้า ลุงนี่เฮือนหลังบ่เล่น หลงข้าวหลังบ่เล่นบ่ะ ผ่อใส่ข้าวเปลือกไว้ไหนป้อมเสี้ยงอะ เณรใส่ไปเลย ตี้จ๋ำนวนตี้แดดไว้น่ะ เณรมันก็ใส่ไป 5 ตาง 4 ตาง 3 ตาง 2 ตาง ใส่ลำดับไปต๋ามฐานะ อันตี้เปิ้นบ่มี ตี้ผ่อเปิ้นตุ๊กข์เฮือนมุงคาตะยอบตะแยบ ก็เอาจ๋ำนวนครึ่งตางนะ หรือว่าต๋ามแต่ศรัทธา เณรมันฮู้จักอะ เอ๊ะ บ้านใผน้อย เณรมันก็ใส่ไปต๋ามนั้นน่ะ 1 ตาง เตื้อก็ โอ้ อี่ป้อบ่มีนะพระเฮ้ย อี่ป้อบ่ใจ้มีข้าวกับเปิ้น เออ แล้วแต่ต๋ามเจตนาอี่ป้อเต๊อะ ใส่หื้อไว้บ่ดาย เออ ใส่หื้อไว้บ่ดาย ต๋ามแต่อี่ป้อเต๊อะ ก็อิดูเปิ้นเหมือนกั๋นนะ คนสมัยแต่ก่อนถ้าได้ตุ๊กข์ ก็ตุ๊กข์ขนาด เฮือนตูบตะยอบตะแยบเนี่ย แต่ก่อนเนาะ มันบ่ใจ้หอเฮือนเรือนดาว บ่ใจ้เป๋นอย่างบ่าเดี่ยวนี้ หอเฮือนตะยอบตะแยบ เป๋นเฮือนฟากเฮือนตูบ ตูบอย่างห้างเฮือนน่ะ เออ ก็บ่จ้างเยียะใด บ่ใส่ก็เตื้อเปิ้นใค่ตาน ใส่ไปอั้นนะ เตื้อบางที เออ ครึ่งตาง เออ ใส่ไปเปิ้นครึ่งตาง หรือว่า 1 ตาง ใส่ไป เตื้อเปิ้นก็ยังว่า อี่ป้อบ่ใจ้มีนานะ อี่ป้อฮับจ้างเปิ้น เออ ต๋ามใจ๋อี่ป้อเต๊อะ ต๋ามใจ๋ป้อเต๊อะ ต๋ามใจ๋อุ๊ยเต๊อะ อุ๊ยจะตะใดก็ได้ แต่นี่เฮาเขียนมาหื้อบ่ดาย เยียะ เออ ก็มันหลบได้ค่ำตันเหมือนกั๋นนะ เออ มันบ่ต่อ ถ้าว่าหลบบ่ตันก็แย่ เปิ้นก็ว่าอินดูเต๊อะ เยียะ เออ ไฮ่นาป่าตาง อี่ป้อบ่ใจ้มีลู อี่ป้อฮับจ้างเปิ้นกิ๋นย่า เยียะ อี่ป้อก็ซื้อข้าวเปิ้นกิ๋น เออ ต๋ามใจ๋ป้อเต๊อะเน่อ เยียะกะ เถิงเวลานั้นเปิ้นก็เอาข้าวเปลือกไปตาน ตานแล้วก็เปิ้นก็จะถอกไว้ ถอกไว้ ถอกไว้ พอตานเสร็จแล้ว เปิ้นก็จะแบ่งส่วนนึ่งหื้อแก่ป้อตุ๊หลวงแม่ตุ๊หลวง ส่วนนึ่งหื้อเป๋นน้ำยกปู่ล่ามปู่จ๋ารย์ แต่ก่อนปู่ล่ามปู่จ๋ารย์ แต่ก่อนปู่ล่ามบ่ได้สังฆตาน บ่มีสัง บ่าเดี่ยวนี้ปู่ล่ามเอาน้ำยกนะ ก็คือแป๋งสังฆตานหื้อปู่ล่าม บางตี้บางแห่งก็ยังบ่มี บางตี้บางแห่งเปิ้นก็มีอยู่ หื้อแก่ปู่ล่ามสังฆตาน สมัยแต่ก่อนเอาน้ำยกนะ แบ่งข้าวไป ส่วนนึ่งหื้อป้อแม่ตุ๊หลวง ส่วนนึ่งหื้อปู่ล่ามปู่จ๋ารย์ เหลือจากนั้นก็เอาหื้อศรัทธาตังหลายปู๋จา ใผจะปู๋จา ตางละ 15 บาท ตางเมินมาหน้อยตางละ 20 บาท เมินมาหน้อยตางละ 30 บาท ตึกเหียตาง 30 บาทนั่นนะ ตี้อาตมาฮ่วมกับศรัทธาญาติโยมมานี่นะ ตึกเหียตาง 30 นะ จากนั้นก็บ่ได้เยียะไฮ่เยียะนากั๋น บ่มีไฮ่มีนากั๋น จ๋นเถิงบ่าเดี่ยวนี้ก็บ่มีไฮ่มีนา แต่มีสวน เยียะ มีสวนเปิ้นก็ซื้อข้าว เถิงเวลาก็ตานข้าวจี่ข้าวหลาม ตานข้าวต้มข้าวหนมกั๋นไป ข้าวจี่ข้าวหลาม ข้าวต้มข้าวหนมกั๋นไป ก็ยังเยียะอยู่นะ ยังเยียะอยู่ บ่หื้อมันได้ คือบ่หื้อประเพณีตั๋วเนี้ยมันขาดมันหายไป อันนี้ก็คือประเพณีก๋านตานข้าวใหม่ นี่ สมัยแต่ก่อนมีมัน มีหัวสาคูเนาะ หัวสาคู อันคนเขี้ยวบ่ดีไปกิ๋นเน่อ กะเดียวเคี้ยวออกมานะ ตืดแส้มันออก ได้ของแถมออกมาตวยนะ ซี่นึ่ง หัวสาคูเนาะ มันเป๋นแส้หรอ มันเป๋นแสก เป๋นแสก แล้วมันเป๋นแส้ตวยนะ เวลาเคี้ยวแล้วมันมีแส้ตวยนะ สาคูนี่ อันคนเขี้ยวบ่ดีลองเคี้ยว มันขำเขี้ยวแล้วตืดแฮงๆ เนาะ ได้ไปละซี่นึ่ง เนาะ จะได้ไปซี่นึ่งนะ เจื้อก่อ มีก็มีอ้อ มีก็ว่ามีอ้อ ลองเถียงมาลอ ลองเถียงมาลอ มีก่ออ้อ บ่ได้เขี้ยวบ่ดีแล้วไปเคี้ยวสาคูเต๊อะ แส้มันขำเขี้ยวตืดสุดแฮง กะเดียวได้มาซี่ละ ติดแส้มันออกมา โอ้ สมัยก่อนม่วน ศรัทธาญาติโยม ห่อข้าวต้มข้าวหนม ถ้าเป๋นวันตานข้าวใหม่นี่ก็จะเป๋นห่อข้าวต้มเน่อ ขนมข้าวต้มนี่นะ บ่ใจ้ข้าวต้มตี้เปิ้นเลี้ยงกั๋นนะ ขนมข้าวต้มเนี่ย ข้าวต้มถั่วดิน ข้าวต้มบ่าถั่ว ข้าวต้มกล้วย ข้าวต้มบ่าพร้าว ข้าวต้มหัวหงอก พ่องเปิ้นก็มีข้าวต้มหัวหงอกลอ นี่ อันนี้งานวันนี้ในอดีต อาตมาเอามาเล่าหื้อฟัง สมัยก่อน วันนี้ในอดีต เอามาเล่าหื้อศรัทธาญาติโยมฟัง ซึ่ง ณ ปัจจุบันนี้หาดูได้ยาก หรือว่าบางตี้ก็บ่มีแล้ว เหลือแต่ความทรงจำ เหลือแต่ความทรงจำเท่านั้นตี้อาตมาได้เอามาเล่ามายายหื้อศรัทธาญาติโยมว่า โอ้ กึ๊ดไปใจ๋หายนะ ศรัทธาญาติโยมว่า กึ๊ดไปนี่กึ๊ดไปเถิงขี้เก่าขี้หลังแล้วใจ๋หาย มันบางอย่างมันเปลี่ยนไป มันบ่มีละ มันบ่มีละ ถ้าเสี้ยงเจ๊นเฮาไปแถมนี่นะ อาตมาว่าคนมาวัดมาวาก็ดี งานประเพณีอย่างต่างๆ นี่ อาตมาน่าใจ๋หายเลย ศรัทธาญาติโยม ถ้าเสี้ยงจูบเฮานี่ อาตมาว่าวัดนี่จะหมองไหม บ่ฮู้ใผจะกึ๊ดอย่างเฮาก่อ วัดนี่จะหมองสะหล่อละ มันจะหมองอย่างใด มันจะบ่มีใผจะมาขำคับขำคาอยู่กับวัดเนี่ย ถ้าเสี้ยงเจ๊นเฮาต๋ายไปเนี่ย ประเพณีตี้เฮาเกยประพฤติปฏิบัติกั๋นนี่นะ เตสน์ธรรมกา ก๋างพรรษา ออกพรรษา เดือนยี่เป็งนี่ ป้า เฮามาผ่อนี่จ้องไปแล้วนี่นักแก่เฮ้ย เมื่อเฮาเสี้ยงไปแล้ว ถ้าจะตึกรุ่นเฮานี่จ๊ะ บ่ฮู้เน่อ ถ้าเปิ้นมีก๋านสืบๆ ต๋ามๆ กั๋นก็ดีนั่นน่ะ ถ้าบ่มีก๋านสืบกั๋นก็คือเอวังก็จบกั๋นตี้รุ่นเฮาเนี่ยเต้าเน่อ เดี๋ยวศรัทธาญาติโยมว่าอันตี้อาตมาอู้มานี่ถูกก่อ อ้อ ถ้าถูกอาตมาเปิดสาย เฮ้ย ลองเปิดสายผ่อก่อน เวลาเหลือแหมบ่ปอนักละ ก็จะเปิดสายหื้อศรัทธาญาติโยมได้อู้ได้จ๋ากั๋นพ่องลอ 089-214-0135 เหลือเวลาแหม 15 นาที 25 นาที 25 นาทีนี่ก็คงปอเนาะ 25 นาทีนี่ก็คงว่า คงจะน่าจะปออยู่ สำหรับศรัทธาญาติโยมตี้จะโทรมา ลองมาอู้มาจ๋ากั๋นผ่อลอ 089-214-0135 สมัยก่อนบ้านอี่แม่เขามีก่อ อ้อ ก๋านถวายตานอย่างอี้ ตี้อาตมาว่าไปนี่ มันมีนะ และสมัยก้านข้าวยากน้ำนั้นก็มีแหมรุ่นนึ่ง ตี้เปิ้นเอาเณรไปเคิบอะ สมัยนั้นก้านข้าวยากน้ำ ใผบ่มีลูกพระลูกเณร ก็ไปยืมเณรเปิ้นมา เอามาเคิบ ต้องมีเณรจ้างอู้กั๋นเน่อ ไปขอข้าว เอ้ย ญาติโยมเหย บ้านอาตมานี่นะ ปี้ก็นัก น้องก็หลาย แน่ บ่าเดี่ยวเนี่ย น้องก็ไห้ง้อๆ แง่ๆ เหีย บ่ได้กิ๋นข้าว เอ้ย อาตมาขอเมตต๋าข้าวหน่อยลอ สมัยก่อนมีนะ เปิ้นเอาเณรไปเคิบขอข้าวเนี่ย ถ้าป้อแม่เปิ้นฮู้เปิ้นก็เดือดร้อนเน่อ ภายหลังมาเปิ้นห้าม เปิ้นห้ามว่าห้ามเอาพระเณรไปขอข้าว มันผิดระเบียบ ภายหลังมาเปิ้นตั้งกฎมาว่า ถ้าว่าใผเอาพระเณรไปเปิ้นจะยับ ยับตึงเณร ยับตึงคนตี้เอาไปอะ เพราะว่าถือว่าเอาเณรไปเป๋นขอตานน่ะ สมัยก่อนมันก้านเนาะ ก้าน มันก็บ่จ้างจะใดก็เอาเณรไปเคิบขอข้าว เณรต้องเณรจ้างอู้กั๋นนะ ป้อเฮยแม่เฮย ป้อออกแม่ออก บ้านอาตมานะ บ้านลูกพระลูกเณร น้องก็นักเหีย น้องห้าหกคนบ่ได้กิ๋นข้าว กิ๋นก้าก๋อยก้ามันมาอยู่หั้นนะ ไห้ง้อๆ แง่ๆ เปิ้นอินดูเณรโล โอ้ย เณรเฮยอะ เปิ้นอินดูเนาะ อาตมาจะวางสายเน่อ เจริญปอน อ้าว แม่ อ้าว แม่ปิดวิทยุแม่ก่อนเน่อ สุมาเต๊อะ ปิดแล้วเหรอ ปิดแล้วเนาะ จากไหนแม่ อ้าว ลืมกั๋นแล้ว แม่แก้ว สิงห์แก้ว กาดโป่ง แม่แก้ว สิงห์แก้ว ตาโป่ง เป๋นจาใดอี่แม่ ฮะ เป๋นจาใด เป๋นจาใดก็ โอ้ ม่วนดี ถูกละ เข้าใจ๋ เข้าใจ๋เนาะ เจ้า มีใผมานั่งอี้แน่ มีใผมานั่งอู้อี้แน่ ฮะ บ่มีใผมานั่งอู้อี้แน่ มานั่งแบเบอร์หื้ออี้แน่ ก็แต๊กะ ก็แต๊นี่ มีใผอ๋อ อย่ามายากยังลูกเณรนี่นะ นั่นละก้า เนาะ อู้ก็ดี อู้ก็ม่วนเน่อ ลูกเณรแม่นี่นะ โอ้ หาได้บ่าต๋าเสือมาแหมแก่นแล้วแหะ ได้กิ๋นบ่าต๋าเสือแหมแก่นแล้วแหะ ได้ลูกยอ บ่าต๋าเสือจะได้นี่ อู้นี่ อู้ไม่ อู้เป๋นความจริงนะ ได้บ่าต๋าเสือแหมแก่นละ ได้กิ๋นแหมละ ได้กิ๋นแหมละ ได้กิ๋น ดีกะ ได้กิ๋นบ่าต๋าเสือสุกเนาะ บ่าต๋าเสือสุกเนาะ เปิ้นว่าก็ได้กิ๋นคือไปรอดเต้าอี้อะ เนาะ อี่แม่เนาะ นั่นละกะ บ่าต๋าเสืออี้อะ ลูกยออี้อะ ลูกยอ เปิ้นฮ้องลูกยอเนาะ ฮะ คนไทยเปิ้นฮ้องลูกยออี้เหรอ กะแต๊กะเนาะ อ้าว อ้าว เออ เอา ขอบคุณแม่เน่อ เอาสายหาปั๋นหื้อสายอื่นพ่องเนาะ เจ้า เออ แม่เป๋นก๋ำลังใจ๋นะ เจ้า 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 ปั๋นกั๋น ปั๋นกั๋น เจ้า เจ้า ปั๋นกั๋นคนน้อย เออ ปั๋นกั๋น เออ หือ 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 เออ หือ เออ หือ อย่างนั้น เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์เณรลาภ เมินละบ่ได้โทรมาเจ้า อ้าว อี่แม่โทรจากไหน แม่พรเจ้า โอ้ เมินละเจ้า ได้โทรหาท่าน เออ แต่กะหายไปไหนหา อยู่กับบ้านเนี่ยเจ้า แต่มันโทรบ่ตันน่ะกะท่าน เออ ไม้ผู้สาเนาะ ฟัง ไม้ อยู่เน่อ ฟังกู้ต๋นกู้องค์นะเจ้า ฟังกู้รายก๋านนะเจ้า โทรมา มันโทรไม้ผู้สาเนาะ เจ้า โทรไม้ผู้สานะ ฟังอยู่เจ้าท่าน เออ แม่พัน ก๋ำลังใจ๋นะเจ้า ครับ แม่พันป่าบงนะ แม่พันป่าบง แม่พันป่าบง หายไปเมินนี่เนาะ เจ้า ยินดีแม่เน่อ เจ้า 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 ยินดีเน่อ สาธุ แม่พลอย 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 แม่พลอยโทรมาพ่อง แม่พลอย เออ แม่พลอยโทรมาพ่อง เจริญปอน นมัสก๋านเจ้า เณรลาภเจ้า เออ โอ้ เป๋นเกิ่งเดือนป๋ายแล้วเน่อ บ่ได้โทรหานะ ฮะ ไปอยู่ตี้ไหน แม่สมไปดูแลแม่ตี้เจียงฮายบ่กะ เออ เออ เจ้าอะ หัวเข่าแตก อันนะ นะ เฮาแหล่งขาง เฮาแหล่งขาง เปิ้นก็แหล่งอันนี่นะ อู้ซื่อๆ เนาะ เฮาแหล่งขาง เออ ถ้ามันเณรก็ป่อยอันเวลาน้อยเดียวเหีย เมาขายเฮ็ดลมอะ เอ๊ะ มันติดพันน่ะแม่ มันติดพัน มันติดพัน มันอู้ไปอู้ไป มันติดพันติ๊กๆ อะ มันม่วนดี มันก็ม่วนไปกะ อู้ไปก็ม่วนไปติ๊กๆ อะ ครับหลวง ดีอยู่ ดีอยู่ แม่สมก็ฟังม่วนดีอยู่ ครับ วันนี้ในอดีตเนาะแม่ เน่อ ครับ เจ้า ครับ ครับ โอ้ แม่สม แม่จันสม แม่อายเน่อ มาแล้วเน่อ วางขึ้นกิ่มครับ แม่สม แม่อาย มาละ แม่จันสม เอ๊ะ แม่จันสมหางดง มากำเน่อ เนียมมโน เจริญปอน เจริญปอน ยายพรมาละ ยายพรร้องงัวแดง หา เน้น ยายพร 5 โมง เออ เข้ากรรมอะ เข้ากรรมนี่ลูกเณรไปใส่บาตรบ่ได้แม่ ก็ให้ลูกฟังก๋านถ่ายทอด ทำวัตรเตอเปิ้นเน่อ เออ เปิ้นยายพรถ้าทำวัตรเตอเปิ้นเน่อ ฟังกู้คืนน่ะ เอ้ย ฟังกู้คืน เออ เออ แล้วไปลืมนะ ธรรมะคลายเครียดเฮา เออ ยินดีเน่อ ยายพรเน่อ ขออนุโมทนาบุญยายพรเน่อ เจ้า ซา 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 อย่า ใครวะขโมยควายไปอ่ะ ยายพรเน็ตนะ ยายพร กดวางขึ้นกิ่มครับ ยายพรครับ ยายพร ยายพร เด็กหญิงพร กดวางขึ้นกิ่ม สายอื่นได้เข้า เด็กหญิงพรมาละ เออ มาละ เด็กหญิงพร ยายพรข้างกำแปงวัด กดวางขึ้นกิ่มครับ เออ ยายพร ยายพร เออ กดก่อนเน่อ เออ เฮ้ย อี่แม่เหย เออ เออ นั่น เอา เอา เจริญปอน อี่แม่อยู่จากไหน โอ้ มันสายจั้นเมินแล้วนะเจ้า มันบ่ตันเปิ้น เออ อี่แม่โทรจากไหน อ๋อ ประตู๋เจียงใหม่เจ้า โอ้ ประตู๋เจียงใหม่ แม่หยัง แม่สายฝนเจ้า เออ แม่สายฝนนี่เนาะ ไปปะกั๋นบนดอยนางแก้วพวกกั๋น หั้น เออ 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 แม่ปะท่านตลอดทุกๆ งานนะ แต่แบบคนมันหลายเนาะ บ่กล้าเข้าไปหาท่าน เออ เข้า ท่านเทศน์มานี่นะ คนจะห่างวันนี่นะ แม่ว่ามันเป๋นแม่นละ 100% นะท่านเอ๋ย ร้อยจะเอา 100% เออ ร้อยจะเอาบ้านด้านนะ ถ้าเฮา เอาบาทเดียวอะ แม่เอาสักตั๋วก็ได้เอา ถ้าเสี้ยงเจ๋นเฮาเนาะแม่เนาะ โอ้ แม่ฟังลูกตลอดเด้อ ครับ ธรรมะคลายเครียด เออ เอามาขายเตี้ย มันเลิกของต้านน่ะ มันเลิก มันเดิกนะ เลิกกะ ตั้งขอไว้อะ น่ากะ โอ้ ถึงเลิกเดิกแต๊เลิกเจ้า เจ้า ตะเอี้ยเนาะ คนอื่นก็โทร อ๋อ ยินดีแม่เฮ้ย อ๋อ ยินดีเน่อ แม่สายฝน ยินดีเน่อ รถฟังเพิ่นจิมครับ แม่สายฝนครับ เออ แม่หลวงสายฝน หนองผ้าขาว ไปตางใดหา แม่หลวงสายฝนโทรมาพ่องเน่อ เจริญปอน แม่สีทอน เปรมจิต มาเลี้ยว มาเลี้ยว เขา มันแป๋ว่าธรรมมันยาว แล้วเผื่อจะเปิดสาย มันจะได้เหียน้อยเดียว เลยบ่เปิด มันน้อยเกิน เหลือผ่อ อู้ไปอู้มาจบไป เหลือเวลา 5 นาที มันตันก๋านแล้วเนี่ย อี่แม่เหย ครับ เจ้า ก๋ำลังใจ๋เจ้า อ้าว ขอบคุณ เจ้า ไหว้สาเจ้า ดู โอ้โห แม่สีทอนเฮานี่นะ แม่สีทอนกดวางเพิ่นจิมครับ ตึงเสียงเปิ้นตึงเป๋นเอกลักษณ์เน่อ เจ้า นี่บ่ ต๋าเป่งลึงอะ อี่แม่เหย ต๋าเป่งลึง อ้าว ใผจะมาแถม 0892140135 โอ้ ลำปางมากี่สายตะกี้ ลำปางมาสายเดียวกะ ยายเพ็ญ เออ แม่เพ็ญโทรมาเบอร์ของผมอะ หยัง กี้เมาอาบน้ำ เออ อู้ มาขับ ขับวันนั้นนะ บ่ฮู้ขับแม่เพ็ญนั่นเน่อ มันโทรมาหยังบ่ฮู้ แม่เพ็ญโทรมาได้เน่อ ว่างละ สายว่างละเน่อ สายว่างแล้ว ใผจะโทรมาก็ตันอยู่เน่อ 0892140135 เอาตะกี้ลู่กั๋นแต๊นะ เฮาก็จะปออิดตางหอ เออ เนาะ ศรัทธาญาติโยมตี้อาตมาอู้มานี่นะ บ่ใจ้ว่ามีเจตนาจะเสียดสีกลุ่มนึ่งกลุ่มใด บ่มีเจตนาตี้จะว่ากลุ่มนึ่งกลุ่มใดหื้อเสียหายเน่อ สายต่อไป เจริญปอน หลวงตา นมัสการครับ งานเยอะนะ ครับ งานรอบเอวเลย ฟังดูมันไม่ธรรมดาเลยเนาะ ครับ ฟังอยู่ ฟังอยู่ เป็นไข้ด้วย โอ้ ให้หายเร็วๆ นะ สองสามวันแล้ว ให้หายเร็วๆ นะครับ ครับ ครับ ก๋ำลังใจ๋ให้ครับผม นมัสการครับ หลวงตา หลวงตากิจอุทยานปางโม่เนี่ย ตุ๊เจ้าเปิ้นก็ฟังแน่ เออ ตุ๊เจ้าเปิ้นก็ฟังแน่ เจริญปอน แม่แก้วตำบลเมืองเงินเน่อ โทรเน่อ หลายเตื้อ แล้วบ่ติดเด้ ก๋ำลังจะติดเด้ วันนั้นไปโทรหาว่ารายก๋านลูกเณรกา บ่ใจ้แน่ เออ แต่ว่านะ นึกว่าแม่นุ่งเหนียนๆ กั๋นยา พังกะ พังกะ มันสไตล์มัน แม่นนะ แม่น แม่นก็แม่นดีละ สี่ยกเบอร์ไว้นี่เนี่ย ศูนย์อันนั้นก็ อันนี้แม่นแล้ว เออ อันนี้แม่นแล้ว อันนี้ถูก เออ แม่นแล้ว แม่นแล้ว เออ อันนี้ถูกแล้ว อันตี้ตะวาบ่ใจ้ บ่ใจ้แล้ว บ่ใจ้ บ้านใจ้คันใดบ่ใจ้ บ้านใจ้คันใดบ่ใจ้ เออ บ้านใจ้คันใดบ่ใจ้ เออ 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 แม่ โยมแม่นั่งอยู่เนี่ย ฟัง 3 โมงเลย จัดก๋านเลย ตลอดเลย เลี้ยวใจ๋บ่ เลี้ยวใจ๋ เออ วันพูกมาก่อน วันพูกอะ อ๋อ วันพูก วันพูกบ่มีรายก๋านครับแม่ วันพูกวันฮือบ่มีรายก๋านเตื้อ วันก๋านปู้นเน่อ รายก๋านเฮานะ มีวันก๋านกับวันศุกร์แหละ เออ วันศุกร์ก็บ่มี แต่ว่าวันนี้มาแตนเปิ้น อ๋อ เป๋นมวยแตนแหละ มวยแตน แม่เหย อ้าว ยินดีเน่อ เจ้า เจ้า สาธุ สาธุ โอ้ย เอ้ย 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 แม่ มันจะได้ฮู้ คันไหนฮู้ อ้าว โทรแล้วเนาะ อ้าว ปั๋นคนน้อยเน่อ ปั๋นคนน้อย เจ้า เจ้า สาธุ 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 แม่กดวางเครื่องจิมครับ ปั๋นคนน้อย ปั๋นคนน้อย เออ ปั๋นคนน้อย เออ เนาะ อี่แม่เหย เออ เจริญปอน เออ หลุด เออ หลุด ลองเสียครับ หลุดเลย มาใหม่ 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 ลุกใหม่ นั่งใหม่ ติดหนู ติดหนู เจริญปอน แม่โทรจากไหน แม่บัวเย็น จันทบ ศรีหมวดเกล้าเจ้า โอ้ แม่บัวเย็น ศรีหมวดเกล้า เจ้า หายไปเมิน ฟังอยู่เนี่ย ฟังอยู่เนาะ เจ้า ผู้เดียวบ่ได้โทร บ่มีเบอร์ วันนี้จดไปเลย แหม ก็เบอร์ก็เตื้อแม่ก็โทรมาประจ๋ำลู เอาไปไว้ไหน จดไว้มันหาย เออ จะไปหื้อมันหายนะ เจ้า กำนี้มันหายแล้วบ่หื้อแล้วนะ เออ บ่ฮักษาของเฮาลูก บ่หื้อแล้ว เอา ยินดีแม่เน่อ เจ้า สาธุ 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 เจ้า กำนี้ เจ้า กำนี้เสียหายแล้วบ่หื้อแล้วเน่อ กำนี้บ่หื้อแต๊ๆ บ่หื้อ ย่ำไป เจริญปอน แม่โทรจากไหน แม่สมพัฒน์เจ้า โอ้ แม่สมพัฒน์ แม่ย้อย อำเภอสันทราย เออ เจ้า แม่สมพัฒน์ แม่ย้อยสันทราย เจ้า โอ้ ฟังแต่เจ้านะเจ้า แต่โทรดังเปิ้นนั่น แม่ เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า ก๋ำลังใจ๋เนาะ เจ้า เอา ยินดีเน่อ เจ้า อ้าว แม่สมพัฒน์ เจ้า แม่สุพิษมาเน่อ แม่สุพิษมาเน่อ เออ แม่สุพิษ มา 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 แม่สุพิษ แม่ย้อยเหมือนกั๋น มา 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 เจริญปอน แม่ศรีเนาะ ลำปาง เจ้า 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 ว่าใดแม่ศรี ม่วนดี แล้วลูกเณรเกยไปกิ๋นบะโจกว่า เกยก่ะ บะโจกนะ เจ้า บะโจก บะหนอง นี่ ได้กิ๋นหมดอะ บะนมงัว นมควายเจ้า เออ บะนมงัว นมเมียว แม่เพ็ญโทรมาก็ได้ดื้อ ได้กิ๋นหมดอะแม่เหย เจ้า บะโจกส้มเหมยไต๋ ส้ม บะโจกส้ม หน่วยบะหนองนะ ไปย่างบะหนองนี่หวาน เออ บะโจกมันส้มเจ้า บะโจกนี่มันส้ม เอามาโซะละ เออ บะ แล้วบะเฟืองส้มนะ น่ากะ บ่าเดี่ยวมีละ บะเฟืองก็เปิ้นเอาก๋ายพันธุ์มันไปเป๋นบะเฟืองหวานไปเหียแล้ว เอ้า ยินดีแม่เน่อ เจ้า ยินดีแม่ศรีเน่อ เจ้า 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 เอ้า ยินดี สาธุ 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 แม่ศรีกดวางหื้อจิ้มครับ แม่ศรี อันนี้ก็แม่ศรี แม่บัวเย็น เออ นึกว่าลำปางหายอี้นะ เจริญปอน เจ้า เณร แม่พิสมัย นางแล ห้างตัด ลำปางเลยเจ้า โน่ มาแล้ว แม่พิสมัย วิไลศักดิ์ มาละ ตรงนี้บะโจกนี่ก็คือบะเคาะอันนั้นใจ้ก่อ ไปใจ้ใหญ่ บะเคาะก็ปอมเคาะก่ะ อ๋อ บะเคาะ บะเคาะเนี่ยนั้น คือไม้ละปูนบ้านเช้า คนฮ้องว่าบะโจก บะโจก แม่ก็นึกว่าบะเคาะ บ่ใจ้ บะเคาะนี่มันคล้ายๆ ผิวมันคล้ายๆ เงาะ มันเป๋นเงาะในป่านะ หน่วยบะเคาะจ๊างมัก อ๋อ เจ้า เออ บะหน่วย ตัวบะโจก บะโจก แม่ก็นึกว่าบะเคาะ บ่ใจ้ บ่ใจ้ บะเคาะก็ปอบะเคาะ คนละอย่าง อ๋อ บะโจก เจ้า บะโจกมันก็คล้ายๆ บะไฟนะ เออ บะโจก ครับ บะโจกมันเป๋นหน่วยคล้ายบะไฟ อ้าว ยินดีเน่อแม่เน่อ เจ้า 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 อีกกะ ยินดีตวยเจ้า ยินดีเน่อ เจ้า อีกกะ เออ แม่ถามมาเต๊อะ ถ้าเฮาตอบได้เฮาอีตอบ เออ ใผว่าเขาถือว่าหรอก มันอวดฮู้เหลือเปิ้น ก็เนี่ยใหญ่มาน่ะ ก็เฮาอวดฮู้แล้ว ใผจะมาฮู้หะหมอ เก็บจอบอยู่ เก็บจอบไว้นะ เออ เพื่อ เฮาก็ถือไพ่เหนือกว่ากั๋นเนาะ คิดอย่างนั้นนะ เดี๋ยวจะสึกอีก เพราะบวชมาได้กี่ อีแม่ถาม เพราะว่าบะโจกกับบะเคาะ บวชอีก พอได้ บะเคาะนี่ผิวมันคล้ายๆ ผิวมันคล้ายๆ เงาะนะแม่ เขารวยทำงาน จ๊างมัก อยากไปทำงาน จ๊างมักใบมักหน่วยมัน หกเจ็ดครั้งเนี่ย เนี่ยเห็นไหม เออ แต่จนจอบนั้น แต่ว่า เหี้ยน บะโจกนี่มันผิวมัน เหลือแต่เขาเรียกว่า เลื่อมหน่อย จอบนั่นแหละ จอบยาวๆ เนี่ย มันจะเหลือ มันส้ม บะโจกนี่มันส้ม ขบกหินนะ มันมีบะโจก บะไฟ บะเคาะโลก มันมีตวยกั๋นน่ะ เป๋นอย่างนั้น แต่ว่า เจริญปอน ลองดูสังเกตดู ครูบาอาจารย์เนี่ย ตี้เป๋นนักเทศน์ ติดแล้ว ตี้เป๋นเจ้าอาวาส ตี้เป๋นพระบวชพระนานๆ โยมปิดวิทยุก่อนเน่อ ปิดวิทยุโยมก่อนเน่อ แม่บัวไขเน่อ แม่บัวไข เจ้า บัวไข่กลีบแอ้ มันเป๋นอย่างนั้น แต่ส่วนใหญ่ขี้เมาทุกองค์ ทุกคนนะ รู้สึกก็ไป มันกดมานานแล้วยังไงไม่รู้ ตอนเป๋นพระทำอะไรไม่ได้ ไม่ต้องว่าใคร ผมนี่องค์นึง เออ เป๋นซะอย่างนั้นน่ะ เออ ดูเวลาไปด้วย เดี๋ยวคุย เลยเวลาเนาะ นิมนต์ นิมนต์นะครับ เราขึ้นมาแล้ว เสร็จหมดแล้วยังนะ เตะตะกร้อ เตะฟุตบอลกั๋น หลวงพ่อ พระใหม่ๆ เขากลัวกฎกติกา เขาไม่ค่อยผิด อันตี้ชอบแหกกฎ เพราะส่วนใหญ่เขี้ยวลากดิน ใช่ไหม เขี้ยวลากดินนะ ผมก็ไม่ แอบเหมือนกั๋นเนี่ย แต่ผมไม่ให้เห็นนะ เราไปสูบสักทีสองทีขว้างทิ้งเลย เออ ในห้องน้ำก็ยังเจอนะ บอกให้ เออ มีกลิ่น เนาะ นิมนต์นะครับ เหลือเวลาอีก วันนี้ครูบาอาจารย์ท่านเหนื่อยเนาะ ครูบาอาจารย์ท่านเหนื่อยตี้ไปสวด ผมก็ หลวงพ่อก็ไปงานศพ งานขาวดำ ผมก็เฝ้าวัดนะ เผื่อว่าญาติโยมเดินทางมาถึง อ้าว ลืมไปเมื่อกี้ วัดป่าอัมพวันมาทำบุญนะ ต้องมอบให้หลวงพ่อไม่ได้ เดี๋ยวผมลืม เดี๋ยวตังค์หาย